일단 빈칸 채워보겠습니다. 그래서 뭐? Many people enjoy making jokes and laughing out loud. Many people enjoy making jokes and laughing out loud. Okay. Why are jokes funny? Why are jokes funny? Why are jokes funny? What are the secrets of jokes? 뭐라도 시크릿이야 시크릿이야 왜? 이거죠 이거 What are the secrets of jokes? 그래서 Let's read some jokes and find out. Let's read some jokes and Let's find out. Okay. 일단 내용 파악부터 하겠습니다. 그래서 many people enjoy. Many people는 enjoy 한다. 그렇죠? Making jokes. 농담을 만들고 그리고 또 laughing out loud. 뭐 하는 것? 큰 소리로 웃는 것. 당연한 얘기 하는 거죠. 지금 처음 문제. Many people enjoy making jokes and laughing out loud. 그 다음에 why are they funny? 하고 있죠. Why are the jokes? Why are jokes funny? 농담은 왜 웃길까? 그 다음에 what are the secrets? 비밀들은 뭐냐고 했죠. What are the secrets? secrets인데 누구의? of jokes. 농담들이 갖고 있는 비밀이 뭘까? Let's read some jokes. 농담 몇 개 읽어보고 find out 알아내 봅시다. Find out의 뜻은 오케이 수고로서 알아둬야 되겠죠? 자 그럼 이 부분에서 우리가 눈여겨봐야 될 부분은 뭐가 있을까요? 일단 many people enjoy making jokes and laughing out loud에서 눈여겨봐야 될 건 그래서 이런 부분들이겠죠. 됐습니까? 네, 그래서 enjoy의 목적어에 대해서 얘기하는 거죠. enjoy는 누구처럼? enjoy처럼. 그러니까 지금 이 대답 듣고 싶어. 그렇죠? 이 대답 듣고 싶으면 뭐라고 보면 되겠다? What do they enjoy? What do many people enjoy? 많은 사람들은 무엇을 즐깁니까? Making jokes and laughing out loud. 그러니까 여기에 있는 이 부분이 어떤 형태로서 동명사로서 enjoy의 무슨 어 역할을 하고 있다? 목적어 역할을 하고 있다. enjoy 그러면 to make나 to laugh out 이런 형태로 바꿨을 수 없다. enjoy니까. 그러니까 특히 enjoy 뒤에 바로 뒤에 붙어 있는 making 같은 경우에는 학생들이 잘 안 틀립니다. 근데 여기에 laugh out loud 라고 해놓고 선생님들이 맞냐 틀렸냐 이렇게 물어보는 경우가 많습니다. 그렇게 하면 틀립니다. enjoy 그러니까 뭐 하는 것과 뭐 하는 것을 즐긴다 이런 거죠. 농담하는 것과 making jokes 하는 것과 큰 소리로 웃는 것을 즐긴다. 둘 다 making과 laughing이 모두 enjoy의 목적어가 되어야 하기 때문에 둘 다 동명사 형태를 취해야 되고 이런 걸 보고 병렬 구조라고 해요. 병렬 구조. 그러니까 A and B의 구조인데 A 자리에 동명사 오니까 B 자리에도 동명사가 와야 된다라는 겁니다. 만약에 이게 형용사가 있다면 여기도 형용사가 와야 되고 부사라면 부사 이런 식으로 이런 걸 보고 병렬 구조라고 합니다. 동명사 이런 겁니다. 그 다음에 이제 여기 수고도 보이고요. 농담하다, make jokes죠. 그 다음에 웃다, laugh out. 그 다음에 loud는 무슨 시예요? 그렇죠. 어찌시죠. 어찌 웃다, 크게 웃다. loud는 큰도 되고, 목소리가 큰도 되고, 소리가 크게 둘 다 되는데, 형용사 부사 모두 되는데요. 여기서는 부사로서 쓰였다. loudly로 바꿔 쓸 수도 있습니다. loudly도 큰 소리로 라는 뜻이기 때문에 laughing out loudly 됐습니까? 오케이 그 다음에 why are they funny 라고 하고 있죠. why are they funny funny의 뜻이 뭐니까 웃기는 그렇죠. 재미있는 funny죠. fun 이건 재미있는이고요 funny는 웃기는이죠. 웃기는 무슨 시니까 어떠시니까 여기에 비동사를 사용하는 게 맞겠죠. 이 부분이니까 비동사 앞으로 나와 있고요. Why are they funny?
마찬가지 여기에 secret라는 무슨 형태가 돼야 되는 거? 복수 형태가 돼야 되는 이유는 왜? are 때문이죠. what is the secret가 아니죠. what is the secret가 아니고 what are the secrets? 전치사 of, 여기에 전치사 뭐 들어가겠니? 라고 묻는다면 농담의 비밀, 그러니까 the secret of jokes라는 거. what are the secrets of jokes? 그 다음에 이제 let라는 표현이 보이죠? 이것도 또 병렬 구조예요. 병렬 구조인데 반복된 게 생략됐습니다. 그래서 and로 병렬 구조가 연결되고 있죠? 생략된 거는 어디에 뭡니까? let's 어디에? and 뒤에 let's read some jokes and let's find out. 됐습니까? find out 뒤에 생략된 말이 있죠? let's find out. 농담을 알아냅니까? Let's find out secrets of jokes. The secrets of jokes가 생각됐죠. Let's find out the secrets of jokes. 농담의 비밀을 한번 파헤쳐 봅시다. Let's를 써서 뭐뭐 해보자 라고 하는 뭐 이렇게 그러니까 여기에 앞부분의 내용에서 중요한 거는 이어질 글의 내용이 뭘까라는 걸 알 수 있습니다. 이어질 글은 뭐가 나올 거고 Let's read some jokes and find out 했으니까 농담이 나오겠죠. 그렇죠. 그 다음에 그 농담이 웃긴 이유도 나오겠죠. 이렇기 때문에 웃기다 라고 농담을 설명하죠. 재미없게 됐습니까? 농담 설명하는 게 제일 재미없죠. 됐습니까? Okay, let's read some jokes. 대신 바꿔 쓸 수 있는 건 shall we read some jokes and find out? 이런 것도 되겠죠. 그러니까 why don't we read some jokes and find out? 그러니까 자, 그래서 여기에서는 시험 문제 많이 나오는 게 또 하는 유형은 let's read some jokes and find out을 그러니까 이 정도까지 이렇게 문장을 보여주고 let's read some jokes and find out을 어디다 끼워 넣어야 되겠냐 이런 문제도 많이 나옵니다. 문장 끼워 넣기. 자, 첫 번째 농담입니다. teacher와 girl, 여학생이 대화합니다. 그러니까 number one, 뭐, teacher가 뭐라 그랬더니 you missed the school yesterday, didn't you? 그랬더니 girl이 not very much 이러고 있죠. 맞습니까? 예, 그래서 일단 선생님이 하는 말이 네가 뭐 했다? 그렇죠. 너 학교 빠졌잖아 어제 이러고 있죠. Didn't you? 안 그랬었니? 그랬더니 not very much. 맞습니까? 그래서 거리 하는 얘기는 뭐예요? 꼭 그렇게 많이 그렇진 않았어요. 일단 이 뜻이죠. Not very much. Not very much를 원래 문장 그대로 하면 I 지금 문장이 아닌데 문장으로 다시 쓰면 I didn't miss it very much. I didn't miss school very much 이 말이죠. I didn't miss school very much. 여기서 I didn't miss miss가 multi meaning이죠. 됐습니까? 그럼 여기 2단계에서 일단 계속 좀 가져와야 되겠네요. 일단 그래서 그 다음 부분 do you 부터 가볼까요? Do you think this cartoon is funny? Do you think this cartoon is funny? Yeah. If not, you don't understand the two meanings of the word miss. If not, you missed the two meanings of the word miss. 됐습니다. You missed the two meanings of the word miss. 계속해서 some words that have two different meanings can make us laugh. Some words that have two different meanings. Wow.
오케이, 오케이. 알겠습니다. Some words that have two different meanings can make us laugh. 오케이. 교과서에는 만화 형태로 되어 있죠. 오케이. 그 다음 부분 계속해서. In the cartoon, the teacher is saying you didn't come to school yesterday. Now, read it again. Don't you think? 학교 프린트물은 가져왔나요? 잘했네요. 머리에 이건 뭐예요? 아니, 아니야, 감도 왔는데, 세상 웃겨. 자, 일단, 내용 파악하겠습니다. 그래서, you missed school yesterday, didn't you? 했더니, not very much. 꼭 그런 건 아니에요. 그닥? 이런 뜻이죠. 그닥이요. 했더니, do you think this cartoon is funny? If not, 만약 그렇지 않다면이죠. 만약 아니라면. You missed it. 너는 놓친 거다. The two meanings of the words miss. Miss의 두 가지 의미를 놓친 거다. Some words that have two different meanings can make us laugh. 두 가지 다른 의미를 가지고, 뭐, 여기 이런 거죠. 두 가지 다른 의미를 그걸 가지고 있는, 뭐, 관계사죠, 이거. Some words that have two different meanings can 웃게 할 수 있습니다. Can make us laugh. In the cartoon. 그래서, you didn't come to school yesterday. 너 어제 학교에 오지 않았어. 이 말이죠. 학교에 오지 않았다라는 말을 하고 있다. You didn't come to school yesterday. 근데, the girl gets it. 받아들이는 거죠. 라는 뜻으로, gets it. 그 뜻을 받아, gets it. 그 뜻을, as you felt sad because you couldn't come to school yesterday. 학교에 오셔서, 어땠다? 슬퍼했다. 라는 뜻으로 받아들이죠. Okay, 그래서 now read it again. Don't you think it's funny? 생각하지 않나요? 영어 농담이라서. 맞습니까? 영어로 가는 게 같다. 자, 그러면 you missed school yesterday, didn't you?에서 일단 miss에 대한 얘기는 꼭 해야 되겠죠. 그 다음에 didn't you?에 대해서 우리가 할 얘기가 있죠. 맞습니까? 그 다음에 not very much는 I didn't miss school very much. 이렇게 바꿔 쓸 수 있어야 됩니다. 됐습니까? 그리고 여기에 이 miss의 뜻도 또 얘기를 해야 되겠죠. I didn't miss school very much. 그 다음에 Do you think this cartoon is funny? 에서는 뭔가 이 문장에서 생략된 게 있죠. 생략에 대한 얘기 하고 있고요. 그 다음에 if not을 좀 더 풀어서 문장으로 쓸 수 있겠죠. 문장까지는 아니지만 조건절로 바꿔 쓸 수 있겠죠. 지금은 그냥 생략된 거죠. 지금 원래대로 복원하기. If not, you missed the two meanings of the word miss. 이 문장에서 우리가 miss라는 녀석에 대해서 또 얘기를 해야 되겠죠. The two meanings of the word miss. Some words that과 have에 대한 얘기 해야 되겠죠. Some words that have two different meanings can make us laugh. Make us laugh의 중요한 거 보이죠? 됐습니다. In the cartoon, the teacher is saying you didn't come to school yesterday. 자, 지금 miss의 영영풀이가 보이고 있죠? You didn't come to school yesterday. The girl gets it. 여기에 get의 의미가 뭘까 이런 것도 얘기해 볼 필요가 있겠죠. it에 대해서도 얘기하겠고요. as도 중요하죠. The girl gets it as you felt sad because you couldn't come to school. 또 miss의 또 다른 영영풀이가 보이죠. You're sad because you couldn't come to school yesterday. Now read it again. Don't you think it's funny? Okay, don't you think it's funny? 에도 생략된 게 보이죠? 자, 그러면 the teacher. teacher가 말하기, you missed school yesterday, didn't you? 여기에서 miss의 뜻은? 결석하다.
그렇죠. 됐습니까? 그럼 영역포리는 don't come to, doesn't come to 됐습니까? 또는 같은 표현은 be absent from 있죠? be absent from you were absent from school yesterday 이 말이죠. You were absent from school yesterday, weren't you? you were absent from school yesterday, weren't you? 안 그랬었니? You didn't come to school yesterday, didn't you? Did you? 이 말이네요. 아, 이렇게도 문제를 낼 수 있겠다. 얘를 뭐로 바꿨을 수도 있다. You didn't come to school yesterday, did you? 이것도 되죠. 맞습니까? 여기에 didn't come to 했으니까 did you가 되겠죠. 이 부분은. You didn't come to school yesterday, did you? You missed school yesterday, didn't you? 자, didn't you? 이런 부분을 보고 뭐라 그런다? 명칭은 잘 모르겠죠, 그쵸? Tag question. 부가의문문. 됐습니다. 그럼 부가의문문이라는 뭐, 할 수 있는 부가의문문에 대해서 생각나는 대로 한번 쭉 얘기 좀 해볼까요? 부가의문문에 대해서. 예를 들어서 첫 번째 You are You are hungry 뒤에 붙이는 부가의문은 응? You are hungry 너 배고프잖아 Aren't you? 그쵸? 그니까 Aren't you 뒤에 생겼던 말은? Aren't you hungry? 그쵸 Aren't you hungry지 Don't you hungry가 아니죠 그렇습니까? 그 다음에 두 번째 주의해야 될 사항 첫 번째는 했고요. 그 다음에 James isn't a student. 뒤에 보시는 건? Is he? 네, 여기서는 뭐 때문에 했다? And, 반드시 대명사로 바꿔야 됩니다. 선택이 아니고 그러니까 반드시 대명사로 바꿔야 됩니다. James isn't a student. Is he? Is James? 하면 안 됩니다. 그니까, 만약에 뭐, you and I are happy. Aren't we? 해야 되겠죠. you and I는 we니까. 그니까, 그래서 반드시 주어 부분은 대명사로 꼭 바꿔줘야 된다는 거. 그 다음에, 네 번째. 학교에서 부가의문문에 대해서 프린트물 안 알아줬나요? 네. You can swim. Can't you? 부동사 있는 경우 이렇게 하죠. 이외에도 뭐 뒤에는 Aren't I? Am not은 줄이지 못합니다. 됐습니까? 참 이거 이 부분 not이 들어갈 때도 꼭 반드시 선택이 아니고 반드시 축약해야 된다는 것도 부가의 문문에 are not you 하면 안 됩니다. aren't you? 그러면 얘는 왜 이거 왜 I인데 aren't를 써야 되느냐? am not은 축약할 수가 없죠. 그러니까 aren't I를 씁니다. aren't I? 제가 부가의 문문에 대해서 이런 규칙들 예전에 배웠던 거 다시 한번 더 정리하시고요. 그래서가 그래서 여기에 missed라는 일반 동사의 과거형이고 not이 없죠. 그러니까 didn't you. 만약에 여기에 you didn't come to school yesterday면 did you? 왔었니? 이게 돼야 되겠죠. 부가의문 잘 봐주시고요. 그 다음에 not very much는 I didn't miss school very much죠. I didn't miss 얘가 얘기하는 I didn't miss school very much의 뜻은? 그러면 여기에 영영포리를 그대로 넣으면 I didn't feel sad죠. I didn't feel sad. 됐습니까? 난 슬프지 않았습니다. I didn't feel sad because I couldn't come to school. 됐습니까? Not very much가 얘가 하는 not very much의 뜻은 뭐다? I didn't feel sad. Because I couldn't come to school. 됐습니까? 학교에 오지 못해서 슬프지 않았습니다. 됐습니까? 그래서 얘 우리말로 하면 뭐하다?
그리워하다죠. 미스가 빠뜨리다, 빼먹다 라는 뜻도 있고 그리워하다 라는 뜻. 그러니까 미스의 지금 두 가지 뜻 맞습니다. 빠뜨리다, 오지 않다, 놓치다. 근데 그리워하다 라는 뜻도 있다 맞습니다. 오케이. 그 다음에 그러면 1로 바로 가겠어요. You missed the two meanings of the word miss 에서 여기에 miss의 뜻은 됐습니까? 이해하지 못했다. misunderstand 의 뜻이죠. misunderstand. You misunderstood the two meanings of the word miss. 됐습니다. 오케이. 이해하지 못했다. 잘 오해했다. 됐습니다. 오케이. 그럼 다시 돌아가서 Do you think this cartoon is funny? 에서 생각된 건 뭐? 모르겠습니까? 대시죠. 뭐한 대시에요? 이 만화가 웃기다라는 것을 생각하니, 웃기다고 생각하니, Do you think that this pattern is funny? 됐습니까? If not, 원래대로 되돌리면, If you don't think this cartoon is funny, 웃기지 않다고 만약에 생각한다면, If not, 그러니까 웃기다고 생각하지 않는다면, you misunderstood. 오해했다, 잘못 생각했다. The two meanings of the word miss. 그 다음에, some words that have two different meanings can make you laugh. 이거는 분명히 시험 문제 나올 수밖에 없는 문장이야. 맞습니까? 아주 중요한 게 두 개나 들어있죠. 일단, 이 문장을 간단하게 다시 바꾸면, they can make us laugh. They can make us laugh. 맞습니까? 그것들이 우리를 웃게 만들 수 있다. they는 뭐 대신 왔다? some words죠. 근데 그냥 some words가 아니고 some words를 좀 더 설명하고 싶어서 뭘 갖다 붙였어요? 이런 부분을 보고 뭐라 그런다? 문법적으로 that have two different meanings를 보고 뭐라 그런다? 관계사절이라 그러죠. 관계사절 관계대명사절이죠. 두 가지 의미를 가지고 있다. that 여기에 that 없이 have two different meanings는 두 가지 의미를 가지고 있다죠. 근데 that 때문에 다짜 떨어지고 가지고 있는 이 되고 있죠. 됐습니다. 두 가지 의미를 가지고가 무슨 시 됐습니까? 무슨 시 됐습니까? that have two different meanings가 무슨 시 됐습니까? 뭐? 그렇죠. 어떤 시대죠. 그래서 관계사절은 명사절이다, 형용사절이다, 부사절이다? 형용사절이죠. 그렇습니까? 오케이. 그래서 some words that have two different meanings can make us laugh. 그렇습니까? 그러면 이 that은 무슨 격이니까? 그렇죠. 네, 뒤에 동사가 나오는 주격이죠. 됐습니까? 주격이면 생략할 수 없죠. 바꿔 쓸 수 있는 건 위치로 바꿔 쓸 수 있죠. 하지만 생략은 안 되고요. 그 다음에 여기에도 지금 형광펜 칠했는데 왜 칠해놨죠? 선행사가 복수니까 has를 사용해서는 절대로 안 된다는 거죠. they have지 they has 아니죠. 선행사가 복수이기 때문에 됐습니까? 오케이. 그리고 얘를 한 단어로 바꾼다면 의미상 두 가지 다른 의미를 가지고 있는 단어니까 some words with two different meanings. that have를 뭐로 바꿔 쓸 수 있다? with로 바꿔 쓸 수 있다. some words with two different meanings. 두 가지 의미를 갖고 있는 어떤 단어들은 그것들은 they can make us laugh. 그렇습니까? 걔들이 우리를 웃게 만들 수 있어. 그렇습니까? multi-meaning words can make us laugh 이 말이죠. 그러니까 자, 그래서 관계사절 that부터 시작해서 meanings까지가 관계사절이라는 거 암만 기억하자 they can make us 얘가 주인공이죠. 주어 역할하는 그 다음에 make us laugh 부분에 대해서 얘기 좀 해주세요. 버스가 아 그런 얘기인가요? 문자의 구조가 뭡니까? make a 그쵸, make a do죠. 그렇습니까? a가 어떻게 하도록 그쵸, a가 어떻게 하도록 만들다죠.
A가 지금 make A 동사 원형의 형태로서 A가 하는 행동을 동사 원형으로 갖다 붙여줄 때이 make를 보고 문법적으로 뭐라고 불러요? 그렇죠. 사역 동사라고 부르고. 됐습니다. 오케이. 그래서 A가 뭐뭐하, 만들다. 그래서 to laugh 됩니까? laughing 됩니까? 안 되죠. 동사 원형. 무조건 여기 동사 원형이 아니고 어떤 조건일 때 얘가 이것을, 이 행동을 하는 조건일 때 얘가 이거 하도록 만든다. 그러면 이 문장에 또 다른, 여기에 some words that have two different meanings can make us laugh 라는 문장은 어떻게도 할수 있느냐? 우리는 웃을 수도 있습니다. We can laugh. 이런 식으로 똑같은 문장이죠. We can laugh. 우리는 웃을 수 있어요. Because of some words that have two different meanings. 두 가지 의미를 가지고 있는 어떤 단어들 때문에. 자, 이걸 왜 만들어 봤냐? 지금 얘를 뭐로 만들었고, 주어로 만들었고, 얘를 뭐로 만들었어? 동사로 만들었죠. 그렇죠? 그러니까 여기에 이 구조를 보고 목적어 us를 보고 목적어 left를 보고 목적격 보호라고 하죠. 목적어와 목적격 보호를 뭐로 만들어도 표현할 수 있다? 주어와 동사로. 그러니까 얘가 이걸 하는 거야, 얘가 이걸 당하는 거야. 아, 그렇죠. 능동이기 때문에 동사 원형이라고. 얘가 이걸 하는 조건일 때라고 했어. 이거를 하도록 만든다 할때 동사 원형을 써야 된다. 그걸 보고 사역 동사 오형식 문장이라고 한다. 또 다른 말로는 원형 부정사를 쓰는 오형식 문장이라고 합니다. 원형 부정사가 아니고 to 부정사를 쓰는 오형식 문장들도 있죠. A가 뭐뭐 하기를 원하다. A 보고 뭐뭐 하라고 말하다. Tell A to do. A에게 뭐뭐 하라고 요구하다. Ask A to do. 됐습니다. 오케이. 다 지나간 문법들이었고요. 그 다음에 계속해서 in the cartoon. 만화 속에서는 the teacher is saying you didn't come to school yesterday. 그러니까 미스의 영영풀이 첫 번째 오지 않다 didn't come 시제가 과거이기 때문에 미스 느였기 때문에 didn't come 한 거죠 don't come이 아니고 그 다음에 the girl gets it as you felt 여기에 get의 뜻은 받아들이다 이해하다 이런 뜻이죠 그러니까 get이 뜻이 많은데 여기서 받아들이다 이해하다 그러니까 그럼 is 뭐 대신 왔어 오케이 이거 대신 온 거죠 맞습니까? 이거 대신 온 거죠 The girl gets you missed school yesterday didn't you? As you felt sad because you couldn't come to school yesterday 맞습니까? is는 선생님이 한말 you missed school yesterday didn't you? 이렇게 맞고요 그 다음에 이 as는 중요하죠 맞습니까? 뭐뭐로서 as you felt sad because you couldn't come to school yesterday로서 받아들였다 비워놓고 이 자리에 뭐 들어가겠니? 아시죠? 전치사는 그런 문제 많이 나오죠. 그래서 get A as B 이런 식으로 우리가 수거처럼 익힐 수 있겠네요. get A as B. A를 B로서 받아들이다. get A as B. 됐습니까? 그 다음에 feel sad because you couldn't come to school. 그래서 올수 없어서 슬퍼했었다. 그래서 이걸 우리말로 뭐하다? 그리워하다. 에 영영풀이죠. 그리워하다. feel sad because you 뭐 고향을 그리워하면 I feel sad because I can't go to my hometown 뭐 이런 거죠. 그러니까 고향이 그리워. I miss my hometown. I am sad because I can't go to my hometown. 하고 같은 얘기죠. Now read it again. Don't you think it's funny? Don't you think it's funny? 생각된 거. Don't you think that it's funny? 맞습니까? 겁 만드는 대신 또 생각했죠. think의 목적어이기 때문이죠. 오케이. 그 다음, 계속해서, 샵2입니다. 두 번째 농담. 오케이. 일단, 빈칸부터. 이번에는, 아까는 teacher와 student였죠. 맞습니다. 이번에는, waiter와 손님, guest인 woman의 대화입니다. 일단, 여자가 뭐라 그래요? Your finger is in my soup. Your finger is in my soup. 그랬더니, waiter가, Don't worry, this
Don't worry. Don't be worried. This isn't hard. 됐습니까? 자, 그래서 첫 번째 농담을 다시 정리하면 다양한 의미 때문에 웃긴 거. 됐습니까? 말장난이라고 볼 수 있고. 두 번째는 뭔지 봅시다. Hey, your finger is in my soup. Don't worry. The soup isn't hot. 됐습니까? Hey, 그래서 이건 좀 웃긴가요? 오케이, 빈칸 채워보겠습니다. 어이가 없다. 그래서 이제 이 농담을 설명합니다. 농담 짧게 끝났고요. 그래서 Would it be okay if a waiter put his finger in your soup? 오케이, 계속해서 Most people would think it was bad service. Most people would think it was bad service. 오케이, 계속해서 The waiter should say sorry to the woman. Say sorry to. 수고 꼭 외워놔야 되겠죠. 누구에게 사과하다. Say sorry to the woman. 계속해서. However, he thought that she was worried about his finger being in the soup. Sometimes unexpected answers can make situations funny. 라고 얘기하고 있습니다. 됐습니까? 오케이. 그래서 내용 파악. 그래서 여자가 뭐라 그래요? Your finger is in my soup. 그랬더니, Don't worry. The soup isn't hot. 뜨겁지 않습니다. 그래서, 오케이. 괜찮겠습니까? 이렇게 묻고 있죠. 괜찮겠습니까가 뭐였죠? 그렇죠. Would it be okay if, 만약 뭐 만나면, would it be okay if, 그렇죠. If a waiter put his finger in your soup 하고 있죠. If a waiter put his finger in your soup. Okay. 그래서, most people, would think, 죠. Most people think it was bad service. 그러니까 현금, 대부분의 사람들이죠. 대부분의 사람들. 사람들은 그것은 나쁜 서비스라고 생각합니다. Most people would think it was a bad service. 오케이, 그래서 종업원은 여자에게 미안한다고 말해야만 한다가 어떻게 됐죠? The waiter should say sorry to the woman. However, he thought was worried about his finger being in the soup. 됐습니까? 그는, 그 여자가 수프 안에 있는 그의 손가락을 걱정하고 있다고 생각하고 있죠. 그래서 가끔씩은 sometimes unexpected answers can make situations funny. 전혀 예상치 못한 엉뚱한 대답이 상황을 웃기게 만들 수도 있다. 그러니까 때로 예상치 못한이죠. Unexpected answers를 여기서 쓰란 말이군요. 그러니까 예상치 못한 대답이 상황을 웃기게 만들 수도 있습니다. 그렇습니까? 오케이, 그러면 자세하게 살펴봐야 될 거. 그러니까 첫 번째는 멀티 미닝 월드 때문에 웃긴 거. 두 번째는 엉뚱 대답이 만드는 상황을 또 웃기게 만드는 거. 이런 거였고요. 그 다음에 Your finger is in my soup. Don't worry. Don't worry. 대신 쓸 수 있는 표현들 뭐. The soup isn't hot. 됐습니까? 오케이, 여자는 어떤 대답을 기대했을까? I'm sorry. I will change it. 뭐 이런 대답을 원했는데 The soup isn't hot. 안 뜨거워요. 내 손가락 괜찮아요. My finger is okay. 이 말이죠. 됐습니까? The soup isn't hot. 뒤에 생략된 말. 됐습니까? 오케이. 그 다음에, 자, 이 문장은 중요하죠. 문장 자체가. Would it be okay if a waiter put his finger in your soup? 하고 있죠. 왜 중요한지도 얘기해 주시고요. 됐습니까? 그 다음에, most people would think it was bad service. 여기 뭐 생략된 거 보이죠? Most people would think it was bad service. 뭐 이에 대한 얘기와 생략에 대한 얘기 좀 하시고요. The waiter should say sorry to the woman. 뭐 should 대신 쓸 수 있는 거 한번 오래간만에 한번 생각해 보겠습니다. 됐습니까? 그 다음에 통째를 외워야 될 거. 누구누구에게 사과하다. Say sorry to the woman. 그 다음에 however 같은 경우에는 어떤 식으로 시험 문제 많이 나오냐. however가 어디 들어가겠냐.
됐습니까? 또는 however he thought she was worried about his finger being in the soup. 이 문장을 빼놓고 이 문장 있죠. 이거를 꼭 뽑아놓고 어디다 들어가겠냐 이런 거. however가 키입니다. however 어떤 경우에 쓰는 거냐면 뭐 이렇습니다. 그런데 이랬대요. 뭐 이런 거. 그러니까 연결어라고 합니다. 연결어. 연결어를 가지고 내는 문제. He thought she was worried about his finger being in the soup. 이 문장에서는 생략도 보이죠? 됐습니까? 그 다음에 뭐 요것도 바꿔 쓸 수 있는 표현이라든지 그 다음에 얘에 대한 얘기 중요하네요. 됐습니까? Sometimes unexpected answers can make situations funny. 여기도 중요한 거 보이시죠? 됐습니까? Okay, your finger is in my soup. Don't worry. 대신 바꿔 쓸 수 있는 거. Don't be worried. 됐습니까? 됐습니까? I'm okay. 됐습니까? Don't be worried. I'm okay. That's okay. 됐습니까? Okay, the soup isn't hot. For me. So, I'm okay. The soup isn't hot, so I'm okay. 또 괜찮아요. 안 뜨거워요. 그러니까 괜찮아요. 그 다음, would it be okay if a waiter put his finger in his soup? 왜 중요하죠? Would it be okay 때문이다. 또. If 때문에. 좀 더 얘기해봐. 이거 가정법 과거죠? 이거 가정법 과거잖아요. 네. 가정법 과거는 뭐라고 그랬더라? 만약 뭐뭐 한다면 뭐뭐 할 텐데. 이거였는데 지금 의문문이니까 뭐뭐 하겠니? 됐습니까? 만약 웨이터가 손가락을 너의 수프 안에 넣는다면 괜찮겠니? 하는 거죠. 가정법 과거의 특징은 뭐다? 우리가 특징적으로 살펴봐야 될 부분은 어느 부분이냐면 이렇게 if 뒤에 동사의 과거형 그 다음에 그 부분이 조건절이 부사절입니다. if가 끌고 다니는 부사절, 이 부분이 주절. 그래서 if가 끌고 다니는 부사절 부분은 동사의 과거형이고 주절에는 조동사의 과거형 플러스 동사의 원형. 괜찮겠냐? 만약에 웨이터가 손가락을 수프 안에 넣는다면. 그러니까 그 다음에 방금 얘기했던 그것도 중요합니다. 네, 패턴 영어처럼 쓸 거 뭐? Would it be okay if? 만약 뭐뭐 한다면 괜찮겠습니까? 가정법 과거에 대해서 조금 더 설명하면 가정법 과거는 어떤 데 쓴다 했습니까? 절대, 아니 절대까지 아니고 일어날 가능성이 0%인 일에 대해서 얘기할 때 가능성 없는 일에 대해서 한번 그냥 생각해 볼 때 지금 비가 내립니까? 그러면 이렇게 쓰는 거죠. 지금 비가 내린다면 괜찮겠니? 이런 거. 그럼 어떻게 하겠다? Would it be okay if it were raining now? 또는 if it rained now. 동사에 무슨 형용 썼는데? 과거형을 썼는데 현재 불가능한 일을 얘기하는 겁니다. 과거형을 썼다고 해서 과거일을 얘기하는 게 아니라는 게 가정법 과거의 중요한 점입니다. 가능성이 거의 없는 일에 대해서 현재 또는 미래에 일어날 것 같지 않은 일에 대해서 얘기할 때 가정법 과거라는 문법을 쓰는데 특징은 동사의 과거형과 조동사의 과거형이 있음에도 불구하고 절대로 과거에 대한 얘기를 하는 게 아니라는 거. 현재 또는 미래에 대한 거. 그러니까 현재 또는 미래에 괜찮겠습니까? 만약 현재 또는 미래에 웨이터가 손가락을 넣어 놓는다면 이런 뜻입니다. 그 다음에 would it be okay if 만약 뭐뭐 한다면 괜찮겠니?
if에는 주어가, 절이니까 어차피 주어가 나오고 동사가 나오고, 근데 그 동사 형태가 과거라는 거. 그니까, 여기 him 대 put 안 하고 있잖아요. 그니까, most people would think it was bad service. 일단 생각되면은 most people would think that it was bad service 대신 왔고, it은 우리말로 뭐 대신 왔어요? 그렇죠. 됐습니까? 오케이. 그러면, 뭐 대신 왔고요. 뭐, 당연한 얘기죠. 그 다음에, should, the waiter should say sorry to the woman. should 대신 쓸 수 있는 것들은 한번 쭉 정리해볼까요? 뭐가 있을까요? must도 뭐 가능하겠고, 또, have to도 waiter인데, has to도, 학생들이 많이 까먹고 있는 거, ought도 있죠. the waiter ought to say sorry to the woman. O-U-G-A-T-T, D-O, to, ought to say sorry, must say sorry, has to say sorry to the woman. 그니까, 오케이. 그니까, 당연히 사과해야 되는 게 맞죠. 그렇죠. 그러니까 여기에 뭐 어떤 게 어떤 대답을 기대했다. Your finger is in my soup. I'm sorry. 이를 기대했는데, don't worry. 이거죠. 엄청나. 내 손가락은 맛있어. 그런 것도 아니고. 그러니까. However, 그래서 여기 however 란 말이야. However he thought. 생각했다. 여기 생각할 때만 he thought that이죠. 뭐 돈 만드는데 그는 생각했다. That she was worried about his finger being in the soup. 그 여자가 손가락 안에, 아니 그의 손가락이 수프 안에 있는 것을 걱정한다고 생각했다. 됐습니까? 오, 손가락 저 어떻게 뜨거워서. 됐습니까? 자, 그럼 여기서 일단 was worried about 대신 쓸 수 있는 건 worry가 동사도 되니까 worried about 되겠죠. She worried about his finger. She was worried about 되고 she worried about his finger. 그러니까 오케이, 그 다음에 being에 대한 얘기 한번 해볼까요? His finger being in the soup. 네. 현재 분사입니까? 동사입니까? 네. 현재 분사입니까? 왜? 왜? 오케이. 자, 그러니까 지금 She was worried about it이죠, it. 그래서 She was worried about it. 그녀가 그것을 걱정한다. 근데 그것은 그것인데 어떤 오케이, be 동사의 뜻이 있다죠. 근데 얘가 ing 붙여서 뭐가 됐다? 있는 무슨 시 됐다? 어떤 시, 어떤 손가락, 있는 손가락 됐습니까? 그래서 얘는 뭐다? 현재 분사다. 동명사가 아니다. finger는 finger인데 어떤 finger? being in the soup. 그럼 얘 바꿔 쓸 수 있는 것은 뭐냐? 시제가 과거죠. 그래서 being은 뭐로 바꿔 쓸 수 있다? which was로 바꿔 쓸 수 있죠. 아까 전에 관계사에 대해서 이런 얘기 했어요. 관계사절은 명사절이다, 형용사절이다, 부사절이다. 그렇죠. 그러니까 which was로 바꿔 쓸 수 있고, 그러니까 형용사절로 바뀐다는 얘기는 똑같이 무슨 시 역할하는 어떤 시 역할, 분사란 얘기 했었죠. 분사는 ing형이면 현재 분사, 그 다음에 동사의 세 번째 녀석은 pp형 과거 분사. 근데 둘 다 분사라는 이름 부르는 이유는 둘 다 무슨 시이기 때문이다. 어떤 시, ing형은 뭐뭐를 하고 있는 이라는 능동적 어떤 시, pp형은 뭐뭐를 당한이라는 입장 바뀐 어떤 시. 그래서 스프 안에 있는 그의 손가락을 걱정한다고 생각했다. 예, 그 다음에 sometimes unexpected. 일단 expect부터 가볼까요? expect의 뜻은 기대하다. 됐습니까? 그러면 expected, expect의 몇 번째여서? 세 번째죠. unexpected가 하는 역할이 뭡니까? answers를 꾸며주죠. 그쵸? 의외의 대답이죠. 어떤 대답? 의외의 대답. 됐습니까? 그럼 어떤 시 한다는 얘기는 얘는 expect의 몇 번째 녀석이다? pp형이란 말이고, 과거분사란 말이고. 그럼 왜 unexpecting이 아니고 왜 unexpected가 돼야 되냐 이 말이죠. expect의 뜻이 뭐였습니까? 기대하다. 그러면 대답이 기대를 해, 기대를 당해. 그래서 뭐 바뀐 무슨 시 써야 된다?
어떤 시 MPP형 써야 되는 말이죠. 됐습니까? 예상 밖의, 의외의, 됐습니까? 기대하다를 당한, 됐습니까? 기대당한, 그러니까 기대 안 당한, 언이 붙었으니까. 그 다음에 언이 붙어서 반대말 되는 것들 한번 아는 데 한번 얘기해볼까요? Unlike. Unlike. 그 뜻이 뭐예요? Unlike. Dislike. 요거. 다르게. 다르게. Like. 뭐뭐처럼. Unlike. 뭐뭐한 다르게. Like가 좋아하다 할 땐 반대말 dislike. 뭐뭐처럼 이때 반대말은 unlike. 됐습니까? 또. Happy. Happy, unhappy. 또. Kind, unkind. 됐습니까? This가 무슨 반대말이야? Like, dislike, 또. Agree, disagree. 동의하다, 반대하다. Agree, disagree. 어? Unable. Able, unable. 할 수 있는, 할 수 없는. 그니까, 그런 식으로 어휘 한번 정리해보고요. 그래서 unexpected야. 그니까, 기대되었던 대답이면 expected answer인데 의외의 대답이니까 unexpected 됐습니까? 그러니까 on과 ed 모두 중요합니다. 됐습니다. 의외의 그래서 you can make situation funny. 그 다음에 make situation funny는 왜 칠해놨습니까? 그렇죠. 이번엔 make의 어떤이라는 오형식이고 됐습니까? make 그러니까 여기에는 목적어가 어떤 행동을 하면 동사원형. 여기에는 목적어가 어떤 상태면 어떤 시. 됐습니까? 그래서 뭐 미스에 대해서 여기 있네요. 됐습니까? 뭐 그리워하다, 보고 싶어하다. 선생님, 그러니까 학생이 그 받아들였던 그 뜻이죠. Did you miss me? 그 다음에 선생님이 얘기했던 건 이거죠. 그 다음에 You missed, if not, you missed two different meanings of 할 때 그 missed죠. 놓치다. She missed the train. Miss 가지고 보면 문제 나옵니다. Many people enjoy making jokes and laughing. Making, laughing, enjoy 때문이다. Some words that have two different meanings can make us laugh. 주격 관계 대명사다. That have는 두 가지 다른 의미를 가지고 있다는데 얘 때문에 가지고 있는 단어를 make us laugh는 사용 동사다. 자, 그래서 sharp 3. 첫 번째 논담은 다양한 단어의 의미. 두 번째는 unexpected answers. 그니까, 의외의 대답. 이런 거 생각했는데, 엉뚱한 대답하는 거. 그 다음에, sharp 3. 두 가지 secrets를 알게 됐습니다. 그니까, 세 번째 secrets. 선생님 혼자, 선생님과 학생이네요. 그니까, 오케이. 가볼까요? Who can find that? 그랬더니 me. 됐습니까? 응. Sometimes kids have a few simple jokes that can make people laugh. Sometimes kids have cute and simple thoughts that can make people laugh. 아까 그거 또 나오는 거죠. 그러니까 계속해서 Look at the boys answer. Did you do anything like that when you were young? Did you do anything like that when you were young? 난 모르겠는데 이게 왜 웃기지? 이거
네, 뭔 설, 설, 사실 설명 좀 해주세요. 그니까지 매일 안 보는 거 아니야? 엑스 구할 수 있는 사람 있어. 뭐, 그, 그. 저게 뭔가. 하하하하. X 값을 구하라고 했는데, X 값을, 그러니까, who can find X의 뜻이, 선생님이 한 말은, who can solve this problem? 이 말인데, 얘는 뭐로 받아들였냐? X 찾아봐라. 뭐로 받아들였다. 이 말이군요. 됐습니까? Sometimes kids have cute and simple thoughts that can make people laugh. Look at the boy's answer. Did you do anything like that when you were young? Did you do anything like that when you were young? No? No. 자, 그래서 짧은 농담 봤고요. 그 다음에 여기에 find의, 이것도 어떻게 보면 find의 멀티미닝이라고 볼 수도 있겠네요. 맞습니까? find가 갖고 있는 다양한 의미. 그 다음에 sometimes kids have cute and simple thoughts that 대한 얘기해야 되겠죠? Can make people laugh. Make people laugh도 얘기해야 되겠고요. Look at the boy's answer. Did you do anything? 저 이 문장에 왜 some이 아니고 any가 사용됐냐? Did you do anything like that? 그 다음에 that에 대한 얘기. When you were young, when에 대한 얘기. 됐습니까? Okay. 그러면 find에 대한 얘기 좀 해주세요. Who can find X? 저 선생님은 Who can solve the value of X? 이 말이죠. Who can solve the value of X? 누가 X의 값을 해결할 수 있겠냐? 라고 물어본 거죠. Who can solve the value of X? 근데 얘는 뭐로 받아들였다? Who can spot X로 받아들인 거죠. Who can spot X? Spot 뭐하다? 찾아내다. 그렇습니까? Who can spot X로 받아들인 거죠. 얘는 선생님은 solve로 얘기했는데. Sometimes kids 아이들은 cute and simple thoughts 아주 귀엽고 단순한 생각을 가지죠. 그래서 that은 뭐한 놈이니까. 관계 대명사 무슨 격입니까? 주격이죠. 뒤에 동사가 나오니까 생략할 수 없고 뭐로 바꿨을 수 있죠? 위치로 바꿨을 수 있는지 없는지는 어디를 봐야 돼요? 선행사 봐야 되겠죠. 뭐 the only, the very, the same 이런 거 있습니까? The first 이런 거 있나요? The best 있나요? Something, nothing, anything 인가요? 모두 통과했죠. 그러니까 위치도 되는 거죠. Which can make people laugh. 예, 만약에 여기 지금 조동사가 있으니까 상관없는데 조동사 뺀다면 make야, makes야? make죠. 또츠인데 복수죠. Then make people laugh이죠. Cute and simple thoughts, then make people laugh. 맞습니까? 그 다음에 make people laugh에 대한 얘기. 그렇죠. laugh가 어떤이죠. 그렇죠. 그렇습니까? 이럴 때 make를 보고 뭐라 그런다? 오케이. 무조건 A 뒤에 목적어, make의 목적어 뒤에 동사 원형이 와야 되는 거 아니라 했죠. 어떤 조건이라야지 얘가 이걸 한다 라는 조건일 때만. 그렇습니까? 그래서 이 문장의 또 다른 버전은 people can laugh because of, 아, because kids have cute and simple thoughts로 바꿨을 수 있죠. 됐습니까? 오케이, 사람들은 웃을 수도 있습니다. People can laugh. 오케이, 아이들이 귀엽고 단순한 생각을 가지고 있기 때문에. Because kids have cute and simple thoughts. 됐습니다. 그것은 5형식이 아닌 거였는데, 이걸 5형식으로 이렇게 만들고, 얘를 보고 주어, 아니 참, 얘를 보고 목적어, 얘를 보고 뭐라 그런다? 목적격. 보어라고 얘기하죠. 목적어와 목적격 보어는 또 다른 문장을 만들 수 있는 주어와 동사로 구성할 수 있다는 특징이 바로 5형식 문장의 특징인데 보통
목적격 보호는 동사 원형이 오지를 않죠. 일반적인 상황에 to do라든지 doing이라든지 이런 형태들이 오죠. 근데 얘는 동사 원형이 오는 이유가 make가 사역 동사이기 때문이다. Is that cute? 그 다음에 look at the boy's answer. Did you do anything like that when you were young? Okay. 그래서 여기에 any에 대한 얘기 some과 비교해서 이 자리에 any가 오는 게 정상인가요? 예외적인 상황인가요? 그렇죠. 정상의 의문문의 A죠. 진짜 궁금해서 묻는 거죠. 뭔가 해본 적 있니 말이죠. Did you do anything like that when you were young? 됐습니까? 진짜 궁금해서 묻는 거고요. Something으로 바꿔 쓸 수는 당연히 없죠. 권유하는 것도 아닌데. 그 다음에 like의 뜻은 뭐뭐와 같은 전치사죠. 동사가 아니고 that은 관계사 그렇죠. like는 like인데 어떤 like that when you were young인 like 그렇죠. 이게 관계사입니까 이게? 그러면 저와 같은이죠. 저것과 같은 지시사죠. 지시사. 너는 저런 어떤 일 저것과 같은 anything을 했었냐. 지시사죠. 지시사. 손가락질 대시죠. 제일 먼저 배운 대시죠. Did you do anything like that? 넌 저것과 같은 뭔가를 했었냐. 저런 거 해본 적 있냐. Did you do anything like that? 이건 사실은 경험을 나타내는 현재 완료 시제로 해도 되겠죠. 너는 해본 적 있니? 피어리언스? Have you done? 하면 되겠죠. Have you done anything like that? 됐습니까? 근데 여기에 have you done 할 수 있어 없어? 없어요. 왜요? 그냥 여기 이거 있죠. When you were young의 뜻이 뭐예요? 네가 어렸을 때. 네가 어렸을 때 쿠기야 덩어리야. 그래서 여긴 단순 과거란 말이야. 그럼 여기에 have you done 하고 싶어. Did you do를 have you done의 현재 완료의 경험적 용법을 바꾸고 싶어. 그러면 어떻게 문장을 만져줘야 돼? Have you done anything like that since you were young? 네가 어렸을 때부터 지금까지 이런 짓 해본 적 있니가 되는 거죠. Have you done anything like that since you were young? 됐습니까? 오케이. 그래서 that은 지시사란 얘기했고요. 그럼 when에 대한 얘기 좀 해주세요. 그렇죠. 그럴 때 when을 보고 뭐라 그런다? 의문사라고 합니까? 접속사라고 하는 거죠. 지금까지 네가 배운 when은 두 개입니다. 앞으로 한 개 더 남았어요. 관계사, 관계부사. 지금은 뭐뭐 할 때라는 뒤에 누가 뭐 한다를 얘랑 붙이니까 누가 뭐뭐 했을 때. 그래서 보통 시제는 여기에 시제가 뭐가 온다? 일반적으로 과거 시제가 온다. 꼭 그런 건 아니지만. 그러니까 Did you do anything like that when you were young? 어릴 때 이런 짓 해본 적 이와 같은 like that 지지사 있습니까? 자, 그 다음에 네 번째 농담으로 갑니다. 오케이. 자, 여기까지가 네 번째 농담이죠. more까지가. 그 다음에 마무리 부분이고요. 오케이. 그래서 more까지 한번 가보도록 하겠습니다. 오케이. 그래서 가볼까요? Okay, wake up. The early bird catches the worm. Yes, I know. But the early worm is also eaten by the early bird. Yes, I know. But the early worm, but the early worm is also eaten by the early bird. 됐습니까? Okay. 자네가 나한테 자주 하는 짓이죠, 이런 거? 계속? 응? People can change will the birds and birds of the flag. 잠깐만요. Well. Known proverbs. People can change well-known proverbs for a big laugh. Okay. 그래서 you learned that proverbs teach you lessons. You learned that proverbs teach you lessons. However, twice the proverbs can make you. Life in a different way and help you know
Okay, however, 그다음에 뭐라고? Twisted. Twisted proverbs. P-R-O-V-E-R-S. However, twisted proverbs can make you see life in a different way. 그러니까, hey, 그래서 wake up, 일어나라. The early bird catches the worm. 이거 뭡니까? 이런 걸 보고 뭐라 그래요? 우리말로 속담이라 그러죠. 영어로는 뭐라 그럽니까? Proverb. Proverb 같은 말. 영영풀이 안 했습니까? 공부. Saying이죠. Saying. S-A-Y-I-N-G. 속담. Saying proverb. Well-known saying이죠, 이거. 부지런한 새가, 일찍 일어나는 새가 벌레를 잡는단다. The early bird catches the worm. 그때 아들이 Yes, I know. Yes, I see가 아니고 Yes, I know죠. 나도 벌써 알고 있어요. But the early worm is also eaten by early bird. 근데 저 일찍 일어나는 벌레는 일찍 일어나는 새한테 잡아먹힌다고요. 그래서 People can change. What? Well-known proverbs. Where? For a big laugh. 큰 웃음을 위해서 잘 알려진 속담을 트위스트 할 수 있다. People can twist well-known proverbs for a big laugh. 그래서 you've learned 과거부터 지금까지 배웠던 말이죠. That proverbs teach you lessons. Okay. So 속담이 여러분들에게 어떤 교훈을 준다는 사실을 배웠습니다. 이거는 그냥 당연한 거고 쉽게 우리가 뭐 다 아는 얘기죠. 근데 그래서 여기 이 자리가 however의 자리죠. However 이거 위치 맨날 물어본다 했죠. 이거 어디 들어가겠니? 또는 however가 포함된 문장 어디 들어가겠니? 그런데 twisted proverbs can make you see life in a different way. 그래서 변형된 속담들은 네가 삶을 바라볼 수 있도록 만들어준다. 어떤 식으로? In a different way. 다른 식으로. And help you enjoy it more. 네가 더욱더 즐기도록 도움을 준다. 그러니까 그래서 지금까지 네 가지 나왔어. 처음에는 multi-meaning words, miss. 두 번째는 unexpected answers. 세 번째는 cute and simple thoughts of kids. 됐습니까? cute and simple thoughts of kids. 됐습니까? 단순한 생각. 하다봐, X 어디 있게? 여기 있네요. 뭐, 됐습니까? solve 하라고 했는데. spot 하라고. 네 번째는 뭐, twisted proverb. 됐습니까? twist 몰라? twist? twist 추면서. 좌우로 베베 꼬는 거죠. 좌우 비틀다 twist. 비틀린. 비틀어진 트위스티드. 오케이. 그래서 이제 이런 식으로 이제 저 변형시켜서 변형된 속담은 여러분들의 삶을 그러니까 뭐 그냥 일반 노멀한 프로버브즈는 그냥 뭐 아유 옛날부터 듣던 얘기가 뭐 일찍 일어난 새가 뭐 이거 early bird catches the worm은 뭐의 중요성을 얘기하는 거야? 그렇죠. 영어로는 뭐죠? 딜리전트죠. 명산 딜리전스죠. importance of diligence죠. 됐습니까? 근면함의 중요성에 대한 얘기인데, 근데 이걸 트위스트 했어. 됐습니까? 버드가 아니고 웜 입장에서. 그럼 그 벌레는 왜 잡아먹힌 거지? 아, 일찍 일어나서 잡아먹힌 거구나. 트위스티드. 그래서 트위스티드 proverbs가 can make you see life in a different way. 여러분의 삶을 다른 방식으로 볼 수 있게 되고, 그 다음에 삶을 더 즐기도록 도움을 준다. 됐습니다. 엄마가 웃었을까요? 짜증냈을까요? 짜증냈겠죠, 그렇죠? 이 새끼. 자, 그래서 일단 자세하게 봐야 될 부분을 살펴보겠습니다. The early bird catches the worm. 일단 속담, 자, 속담이 나왔기 때문에 영어 속담들 많이 알아두셔야 됩니다. 그렇습니다. 어, 네, Yes, I know. Yes, I see가 아니고 Yes, I know인 이유. Yes, I see와 Yes, I know는 어떤 느낌적인 차이가 있는지. But the early worm is also eaten by early bird. 뭐에 대한 얘기. People can change. Change 대신에 T로 시작하는 같은 말. Well-known proverbs. Well-known 대신 쓸 수 있는 말. Proverbs. Proverbs 대신 쓸 수 있는 말. 그 다음에 전치사 for. For a big laugh는 어떤 질문에 대한 대답이요?
why? 여기서 why에 대한 대답이죠. For what 이 분명. For what? 뭐 때문에? 왜? 뭐 때문에? For what이다. Why나 같은 질문이죠. 그래서 여기서 for가 들어간다는 거. 그 다음에 이 left에 대한 얘기. 그 다음에 you've learned. You've learned에 대한 얘기. You've learned. 대세에 대한 얘기. Can teach you. Teach you lessons. Teach A, B에 대한 얘기. 그 다음에 however. However 중요하다 했습니다. However 들어갈 위치. Twisted Proverbs. Twisted에 대한 얘기. Can make you see life in a different way. So see에 대한 얘기. 그 다음에 in a different way를 다른 단어 뭐로 표현할 수 있는지. And help you enjoy it more. Help you enjoy에 대한 얘기. It에 대한 얘기. 그니까 뭐, 정광팬 되게 많이 치려는데. 그니까 여기 정광 그만큼 중요한 거 맞은 얘기예요. 그니까 오케이, okay, 일단 the early bird catches the worm 이런 걸 보고 뭐라 한다? 영어로 proverb 또는 saying이라 한다. Yes, I know 하고 Yes, I see 어떤 느낌의 차이다? 잔소리하지 마라 이런 느낌이죠. Yes, I know 알아요. 그가 그다음에 but the early worm is also eaten by the early bird. 그래서 이를 대한 얘기. 오케이. 오케이, 왜 이를 있어야 되지? 그렇죠. Be eaten by, be eaten by. 누구누구에 의해서 잡아 먹힌다. 그러면, 수동태라는 사실을 알았으니까, 이제, early bird를 주인공으로 바꾸면, the early bird eats. The early one. 여기서 넣으면, the early bird also eats. eat에다 s 써야 되겠죠. eat the early one. 됐습니까? 오케이, 수동태, 능동태 잘 이해하고 있는 걸로 알고 있고요. 그 다음에 change, people can change. 왜 change 대신 쓸 수 있는 게 뭐가 있을까요? twist. 그렇죠, twist. 잘 놓치셨네요. people can twist, well known proverbs for being left. 됐습니까? 사람들은 비틀 수도 있다, 바꿀 수도 있다, well known proverbs를 잘 아는 사람들은 왜요? for being left. 그 웃음을 위해서, 그래서 빅재미를 위해서 이 말로. well known 같은 표현. famous. 그렇죠, famous. famous proverbs. proverbs는 아까 얘기했던 famous sayings 됐습니까? 그럼 for 얘기했습니다. for being left. 여기 left의 품사는 그렇죠, 명사죠. 그렇습니다. a가 있죠 저기에. for being left. 큰 웃음. 웃다가 아니죠 이건. 그 다음에 you've learned에 대한 얘기. You've learned that proverbs teach you lessons. 무슨 시제고? 과거. 아, you've learned가? 아, 현재고? 어, 현재 시제구나. you've learned인데. 그래. 그래. 그러면 완료 경험 계속 결과 중에 뭐? 계속이죠. 넌 계속 배워왔다죠. You've learned. 너는 어릴 때부터 지금까지 배웠잖아. That proverbs teach you lessons. 대세 대한 얘기. 그렇죠. 겁 맞는 대시죠. 명사절을 이끄는 접속사 대시죠. 그럼 여기에다 어 proverbs가 복수형이니까 여기에 those 써야 되겠네. Those proverbs teach you lessons. 돼, 안 돼? 됐습니까? 손해도 있다니까. 됐습니까? 도도 썼는데 틀렸는 몰라. 그러니까 속담이 여러분들에게 교훈을 준다라 준다. 완벽한 문장이죠. 교훈이 여러분들에게 교훈을 준다. 완벽한 문장인데 준다라 는 것. 한번 길어봤자 it. 됐습니까? What have I learned? What have I learned? 됐습니까? 그 다음에 teach의 형태에 대한 시비 좀 볼까? 왜 얘는 teach지? 형태가 왜 현재 시제지? 팩트죠. 됐습니까? 속담이 여러분들의 교훈을 준다라는 표현 자체가 팩트니까 앞에 현재 완료가 와도 상관없이 그냥 팩트를 표현하는 현재 시제 그대로 쓰면 된다. 상관없이 뭐 옆에 뭐 과거가 과거 시제고 미래 시제가도 다 상관없습니다. 팩트를 얘기하고 있는 부분이니까.
그 다음에 teach you lessons 몇 형식이야? 오케이. 그럼 you를 보고 뭐라 그래? you를 보고 뭐라 그러고 lessons를 보고 뭐라 그래? teach 뒤에 있는 you를 보고 문법적으로 뭐라 그러고 lessons를 보고 문법적으로 뭐라 그래? 간접 목적어 you, 직접 목적어 lessons. 간접 목적어, 직접 목적어 있으면 당연히 사형식이지. 사형식 깨버릴라이. 그래서 you는 어떤 질문에 대한 대답? whom에 대한 대답. 그러니까 teach의 목적어, lessons 뭐에 대한 대답? what에 대한 대답. whom도 목적어, what도 목적어, 목적어 두 개면 사형식이라고. 목적어 뒤에 목적어가 어떤 상태다라고 얘기하든지, 목적어가 뭐를 한다라고 얘기하든지 이러면 오형식이라고. call A, B 이런 것도 오형식. A가 B다, A를 B라고 부르면 A는 B다 이러든지, B가 그러니까 목적어 뒤에 오는 녀석이 목적어 하는 일을 나타낼 때는 to do나 doing이나 do의 형태를 쓰고, do의 형태를 쓰는 두 가지 경우는 사역동사, 뭐 지각동사. 됐습니까? to do를 쓰는 경우는 want A, to do, tell 어마어마하게 많고. 됐습니까? make A 어떤이 올 수도 있고. 됐습니까? call A, B 이런 건 다 5형식. 지금 얘는 4형식. 네가 교훈이야? 어? 얘는 얘입니까? 그러니까 얘 따로따로고 에게 를 위주. 그래서 4형식이라고. 됐습니까? 그러면 4형식이니까 3형식으로 바꿔볼까요? teach you lessons를 3형식으로 바꾸면? Teach lessons to you. 그렇죠. Teach lessons to you. 중1 때 했던 give AB를 바꾼 거죠. 어떤 경우에 for를 쓴다, 뭐 이런 거, 어떤 때 to를 쓴다, 어떤 때 of를 쓴다, 이런 거 했었죠. 오케이. 그래서 속담이 여러분들의 교훈을 준다라, 는 것을 과거부터 지금까지 계속 보고왔습니다. However, 위치 주의하라 했습니다. 그런데, 왜 twisting이 아니고 twisted야? 트위스트의 뜻은 냄새나. 트위스트의 뜻이 뭔데? 변형하다. 변형하다인데 속담이 변형을 해, 변형을 당해. 당해. 얘가 이걸 하는 거야, 당하는 거야. 당하는다. 그래서 입장 바뀐 어떤 시. 아까 전에 의외의 대답들이 뭐였어? Unexpected answers 하듯이 twisted performs 해야 된다고. 그렇습니까? 그 다음에 can make you see life in a different way 부분. 그래서 see에 대한 얘기. 응? see에 내가 왜 주목을 해? 이거 맞죠? 그렇죠? 그래서 변형된 속담들이 만들 수 있다. 누구를? 너를. 네가 하는 행동 뭐? 삶을 다른 방식으로 만들 수 있다. 보도록 만들 수 있다. 그래서 이 자리에 to see 대한데, 네. seeing 대한데, 알겠습니까? 무조건 안 되는 거 아닙니다. 얘가 이거를 하는 걸 때, 오형식인데, 유가 see 하는 거야. 유가 see를 당하는 거야. 하는 거. 그렇죠. 그렇기 때문에 동사 원형이라고 그럴 때. 그러니까 can make you see life in a different way. 삶을 다른 방식으로 볼 수 있도록 해준다. 맞습니다. 그 다음에 in a different way. 뜻이 뭐고? 다른 방식으로. 통째로 외워둬야 되고, 다른 표현은? 다른 방식으로 말은 다르게 보도록 한다는 얘기죠. 그렇죠? 그렇죠. differently 하고 왔죠. 'Twisted proverbs can make you see life differently. 그러니까 다르게 보도록. 왜 different가 아니고 differently가 와야 되면 다르게 보다. 동사를 꾸밀라니까 부사가 와야 되겠죠. In a different way 또는 differently가 꾸며주는 건 see니까 삶을 다르게 보도록, 어찌 보도록, 다른 방식으로. 동사를 꾸며주려면 부사가 와야 되겠죠. And help you enjoy it more. It에 대한 얘기 먼저 할까요? It은 뭐? Life 대신 왔죠. Enjoy life more. And help you enjoy life more. 그러니까 삶을 더 즐기도록 도와준다. 맞습니까? Help you enjoy life more. 그러면 enjoy에 대한 얘기.
그거 누가 모릅니까? 내가 그런 거 물어봤겠어요? 초등학생이니까. 아, 헬프가 사용되어서 그렇죠. Help A do, help A to do. 됐습니까? 그래서 얘는, 앞에는 얘는 to C가 안 되지만 얘는 to 인도이도 가능하다. 그러면 help의 형태는 왜 help죠? helps도 아니고, 뭐 helping도 아니고, to help도 아니고. Twice 그렇죠. Twisted proverbs help you enjoy life more. 그러니까 변형된 속담이 두 가지를 한다고 하고 있죠. 그러니까 삶을 다른 식으로 보게 해주고 또 삶을 더욱더 즐기는 데 도움을 준다. 그렇습니까? 오케이, 이제 마무리 부분입니다. Now you know a few secrets on how to make a good joke. 그러니까 now you know a few secrets on how to make a good joke. 교과서가 그렇죠. 막 숨가쁘게 군데군데 다 중요한 게 들어있어요. 이 교과서는 짧은 대신에. Okay, now you know of your secrets on how to make a good joke. 계속해서. Do you think you can make a joke? Make a joke alone? Do you think you can make a joke? Do you think you can make a joke on your own? 가 Do you think you can make a joke on your own? 가 계속해서. It's not so difficult to do it. It's not so difficult to do it. You can use the secrets you've learned. You can use the secrets you've learned. 자, 미리 얘기하는데 8과 본문은 되게 어려워. 맞습니까? 꼼꼼하게 공부해야 됩니다. 군데군데 문제의 끝에 막 천지야. 그러니까 앞으로 이제 점점 이렇게 될 거고요. 니네 교과서는 짧은 대신 이런 거야. You can use the secrets you've learned. 계속해서 share your jokes with others and laugh together. Okay. Share your jokes with others and laugh together. 그 다음에 laugh and the whole world will laugh with you. Okay. Laugh and the whole world will laugh with you. 이것도 뭐냐 하면 이거 saying입니다. 이거 laugh and the whole world will laugh with you. 됐습니까? 이것도 proverb이야. 됐습니까? 일단 내용 파. Now 이제 여러분들은 know 하게 됐죠. 그렇죠? 뭐를 know 하게 됐습니까? Of the secrets on how to make a good job. 됐습니까? 오케이, okay, secrets. 뭐를 사용하거나 multi-meaning words를 사용해서 말장난 치거나 됐습니까? 그 다음에 뭐를 그렇죠? 영어로 unexpected answers를 하거나 또 thoughts를 하거나 됐습니까? Thoughts of kids를 하거나 또는 twisted proverbs를 만들어 보거나 됐습니까? 오케이. 그 다음에 Do you think you can make a good job on your own? 여러분들은 이제 자신감 생겼습니다. 혼자 할 수 있을 것 같나요? 이런 거죠. It's not so difficult to do it. 그렇게 어렵지 않대죠? You can use the secrets you've learned. 여러분들이 배운 걸 써먹을 수 있답니다. Share your jokes with others and laugh together. 뭐 공유하는 방법 옛날에는 뭐 별로 없었죠. 옛날에는 공유하는 방법은 뭐 친한 친구한테 얘기해 주는 것밖에 없는데 요즘은 뭐 트위터에 올리든지 뭐 페이스북에 올리든지 뭐 방법 많죠. 그렇습니까? 카톡으로 뭐 보내든지 그렇습니까? 쉐어하는 방법 많죠. 그래서 여러분들의 농담을 다른 사람들과 공유하고 함께 웃어봐라. 그렇습니까? Laugh, 웃으세요. 자, 이걸 보고 명령문 엔드라 하죠. 그렇죠? 보세요 문장을 여기에 left end 잖아 명령문 end를 하죠. 명령문 end를 뭐로 바꿔 쓸 수 있죠. 그렇죠? 웃어라 그러면 the whole world will laugh with you. 됐습니까? Okay, wake up now and you can catch the train. 뭐 이런 거 배웠잖아. 됐습니까? 이런 것도 배웠죠. Wake up now or you will miss the train. 이런 것도 배웠죠. 맞습니까? 오케이. 다음. 뭐 내용은 그렇게 마무리됐고요. 오케이. 그래서 발음 우리가 뭐 첫 번째 문장 Now you know of your secrets on how to make a good joke. 그게 뭐가 보여요? Of your secrets. Of your 보이죠? 또 how to make
다음에 전치사 문제 날 수 있는 거. Secrets on 뭐에 대한 비결? Secrets on. Secrets on. Now you know of your secrets on how to make a good joke. 됐습니까? 그 다음에 Do you think you can make a joke? 그래서는 특별히 어렵진 않죠. 생략 정도 보이죠. 됐습니까? 생략. 아, on your own이 있네요. On your own. 됐습니까? Hey, 뭐로 바꿔 쓸 수 있는지. 됐습니까? 그 다음에 It's not so difficult to do it. 뭐가 보입니까? Not so difficult. Not so difficult가 보입니까? 그렇죠. Not so difficult도 보이죠. 또 짧은 문장인데 뭐 더 있나요? 또 그렇죠. 이거에 가장 중요한 문법으로서 배운 거 있는데 그렇죠. 안 보이지? 왜 안 보이지? It's not so difficult. 그 다음에 또 이제 다인가요 이게? It도 보이죠? 있습니까? It이 두 번 나왔죠. It's not so difficult to do it. 있습니까? 그 다음에 You can use the secrets you've learned. 그래서 뭐가 보여요? You've learned. 뭐가 보입니까? 있습니까? 네, 그 다음에 Share your jokes with others and laugh together. 있습니까? 어덜스를 뭐로 바꿔, 어덜스를 뭐로 바꿔 쓸 수 있는, 두 단어 뭐로 바꿔 쓸 수 있는지. 그 다음에 뭐, 여기 수거처럼 이게 보입니다. 수거처럼. 뭐가 보여? share A with B가 보이죠. share A with B. A를 B와 함께 나눈다. A를 B인 것으로 받아들이다는 거죠. A를 B인 것으로 받아들이다. A를 B로 받아들이다. Get A as B 였죠. 그쵸? 됐습니까? 그 다음에 뭐뭐에 대한 비결? Secret. Secret on 이라고 했죠. Secret on. 그니까 전치사는 우리가 안 쓰는 말이기 때문에 이거 외워야 돼요. Secret on. 그 다음에 A를 B와 공유하다. Share A with B. A를 공유한다. B와 함께. Share A with B. 그 다음에 이거 명령문 엔드죠? 됐습니까? 오케이. 들어가서 자, Now you know of your secrets on how to make a good joke. 그래서 일단 어퓨에 대한 얘기 해볼까요? 어퓨니까 secrets가 와야 돼. 오케이, 그렇죠? 오케이, 표정은? 됐습니까? 몇 가지 비밀이죠. 됐습니까? 너는 이제 비결을 거의 몰라 이럴 때 Now you know few secrets죠. Few 안에 또 little 안에 not이 들어있으니까 few people know it 뭐 뜻이야? few people know it 그것을 아는 사람은 거의 없다죠. few people know it이니까 not이 있는 것처럼 해서 가능할까? few people know it 그것을 아는 사람은 거의 없어. not이 있는 느낌으로 해서 가능할까? 이게 좋다고 됐습니까? 오케이. 그 다음에, 그 얘기 있고, 그 다음에, 이건 얘기했습니다. 뭐에 대한 비결. Secrets on. Your grandma knows. Secrets on 곰탕. 그런 거 있습니까? 뭐, do you know secrets on how to get good grades on English? 뭐, 뭐. 영어 성적에서 좋은 준비를 받는 비결 아닌 Secrets on good grades 그러니까 수고로서 알아주고 그 다음에 How to make에 대한 얘기 만드는 방법 그렇죠 How you should make 오케이 should를 쓰면 너무 기계적이야 느낌상 How you can make a good job 이렇게 물었을 거 아니야 How can you make How can I make 뭐 이렇게 물었을 거 아니야 How should I는 좀 느낌이 안 들잖아. 그래서 얘는 뭐라고 썼습니까? How you can make a good job. 이거 어떻게 만들 수 있는지. 그리고 How you can make a good joke만 따로 분리해서 How you can make a good joke를 부분적으로 뭐라고 한다? 강적 응용법이다. 그러니까
어떻게 만들어야 하는지라는 것을. 그래서 얘는 의문사 플러스 to도. 그 다음에 do you think you can make a good job on your own? 해서 on your own 바꿀 수 있는 건 alone. alone 맞습니다. 아닌데요. myself, yeah, yourself. for yourself, for yourself. 맞습니다. 뭐 alone 내용 아니면 alone도 되는 것처럼 되는데 이거는 이제 학교 선생님이 뭐라고 내가 봤을 때는. 남의 도움을 받지 않고란 뜻이란 말이야. Without others help 야, 내 입장에서 이게. 그래서 내가 보기에는 for yourself 야. 근데 학교 선생님이 뭐하고 갔다라고 가르쳐주는 애가 그런 건 알아서 익히시고요. 그렇습니까? 오케이. 뭐 내가 볼 때는 for yourself 야, without others help 이기 때문에. 그러니까 다른 사람 도움 없이 만들 수 있을 것 같은 생각이 드는 거예요. 그 다음에 짧은 문장이 됐죠. 평범 완전 광팬이네요. It's not so difficult to do it. 일단 not so difficult가 제일 먼저 눈에 띄었다 했으니까 not so difficult에 대한 얘기 좀 해볼까? 그렇게 할 줄 안다. 응, 뭐, 그게 다야? 바꿔 쓸 수 있는 건? easy. 됐습니까? It's easy to do it. 그 다음에 또 있는데 so 대신 쓸 수 있는 거? Not much difficult? much 뒤에는 비교급이 와요. Very. Not very difficult? 어, very 되겠고, 또? Hard? It's not that cold. It's not that difficult. 그렇게 어렵진 않아. 아, that도 되죠. very의 뜻을 갖고 있는 that도 있죠. It's not that cold. 그렇게까지 춥진 않잖아. 나, 뭐, 고모 집에 놀러가서 보일러 좀 켜놓으려고 그러면 고모가 뭐라고 했어? Not that cold. 됐습니까? 됐습니까? It's not that cold. 일단, 안 춥잖아. It's not so difficult. It's not that difficult. It's easy. 그니까? 그 다음에 이 책에 대한 얘기 좀 해주세요. 봐주어줘. 진주 어딨어? To do it. 어? 한 문장인데 it이 두 번 나왔어. 이 복선해야 되는 거 아니야? 예. 아니죠. 얘는 뭐 대신 왔어요? do it이 대동사죠. 그래서? 그래서 do it은 뭐 대신 왔어? It's not so difficult to make a joke on your own. 그니까 do it은 to make a joke, make a joke on your own. 네 스스로 농담을 만드는 것 대신 왔습니다. 알죠? 네. do it은 make a joke on your own. 네 스스로 남의 도움 받지 않고 하는 것은 그렇게 어렵진 않다. 그니까 다음에 you can use the secrets you learn. you learn에 대한 얘기 해주세요. 현재 완료. 현재 완료다. 너 꼬란 것만 보이는 거 아니야? 물론 현재 완료지 그래. 완료지 뭐겠어요? 해 플러 스피킹. 그거 말고 딴 건 안 보입니까? You can use. 너는 사용할 수 있다. 무엇을? The secret. 아직도 뭐가 안 보여? 생략 안 보여, 생략? 아, 네. 어디에 대? You 앞에. 그쵸? 그럼 뭐 하는 대신에 뭐? 겉만. 관계. 그렇죠. 관계대명사를 겁 만드는 거 아니죠. 큰일 나죠. 명사절을 이끄는 접속사가 아니고 뭐야? 관계대명사가 생겼겠죠. 관계대명사. 그래서 너는 쓸 수 있다. 무엇을? 비결들을. 비결은 비결인데 네가 뭐 한? 네가 배웠던. 그렇습니까? 그럼 여기 뭐 또는 뭐? which 또는 that. 겁 만드는 that은 which로 바꿔 쓸 수가 없지만 얘는 관계대명사니까 뭐 또는 뭐? which 또는 that. 그렇게 생략할 수 있었던 이유는 뭐? 주객이 아니라 그렇죠. learned의 목적은 뭐야? You've learned the secrets죠. 그렇죠? The secrets가 you've learned them이죠, 결국. 그러니까 여기 them이 있으면 좀비랑 때려잡으면 되겠죠. 그러니까 목적은 없어졌어. 겁 만드는 that과 관계대명사 that의 차이점. 겁 만드는 that은 목적어가 있어야 된다면 있어야 돼. 왜? 겁 만드는 that 뒷부분은 완벽해야 되니까. 근데 관계대명사 that은 뭔가가 없어. 없어야 돼, 거꾸로. 있으면 좀비라고 해. 됐습니까? 그러니까 what에 대한 대답이 아니고 어떤이든 어떤 됐습니까? 네가 배웠던 그리고 완료경험 계속 조금 해야 되는데 완료 뭐 완료죠. 네가 배움을 완료한 이 책을 읽으면서 배웠던 시크릿을 사용할 수 있다. 됐습니까? 중요한 건 빡빡빡빡 숨어있는 거 보이죠? 됐습니까? 관계대명사 뭐 가주어 진주어 그 다음에 이제 뭐 별로 없네요. Share your jokes with others and laugh together. Others 바꿔 쓸 수 있는 주어는 The other. The other. 땡 탈락.
자, other하고 the other는 같지 않습니다. 달라요, 완전히. other는 어떨 때 쓰냐? 그냥, 이런 설명했잖아. some, 이거 뭐, 이제 처음부터는 다 해야겠다. one. 자, 일단 처음, 제일 먼저 얘기하는 거. one, the other. I have two balls. One is blue, the other is red. 더가 붙으면 남은 거 마지막 얘기하는 겁니다. 남은 거 더 없어요. 지금 얘기 이 얘기하면 더 남은 거 없어요 할 때 더를 붙인다고. 그래서 two balls, 두 개 있는데 하나는 파랗고 하나는 빨갛다라고 할 때 I have two balls, one is blue, the other is red라고 한다고. 공이 세 개 있다고 어떻게 되냐. 하나는 빨강, 초록, 파랑이야. 그럼 I have three balls, one is red, another, 또 다른 하나. another 하면 남은 게 있다는 얘기야. the other랑 달리. another, 또 다른 한 개는 green. 이제 남은 거 몇 개야? 그때 뭐 쓰는 거야? the other. 쓴단 말이야, 그때. 더가 붙으면, 이런, 이걸 병력으로 해, 이것도. 병력으로 해서 더가 붙으면 더 얘기할 거 없다, 이 말이야. 됐습니까? 그러면 뭐 예를 들어서 공이 4개가 있는데 한 개는 빨강이고 나머지는 파랗다 치자. 그럼 I have four balls. One is red. The others. 그렇지. The others is blue란 말이야. 알겠습니까? 그리고 이제 이런 것도 있고 뭐도 있느냐. 학교에서 설문조사 막 했어. 좋아하는 과일을 골라보세요. 뭐 찍어주세요. 뭐 바나나, 뭐 오렌지, 사과 뭐 있어. 그럼 뭐 어떤 애들은 나는 뭐 용과가 맛있다. 특이하게 뭐 용과, 뭐 이런 거 있잖아. 또 과일이 너무 많아. 근데 그걸 일일이 다 얘기할 수 없단 말이야. 그러니까, 예를 들어서 했는데, 제일 많이 좋아하는 게 사과고, 그 다음에 뭐 바나나다 이렇게 나왔다. 그러면 얘기 안 하는 과일이 많잖아. 이럴 때 쓰는 표현이 바로 뭐다? some others. 더 안 붙이고, some others를 쓴단 말이야. 그러니까 some likes apples, others like bananas. 근데 the others를 안 했잖아. 그러니까 얘기 안 한 거 너무 많아서 아직 남은 게 많아서 얘기 안 한 부분이 있다고 할 때 더를 안 쓴다고. 더를 쓰면 싸그리 다 얘기한다는 의미가 되는 거야. 더를 붙이면. 알겠습니까? 자, 그냥 어쨌든 여기에 무슨 뜻이냐. 공유해라 무엇을 너의 농담을 다른 사람들과지 이거. 응? 그러니까 others는 뭐로 바꿔 쓸 수 있다. 다른 other 사람들 people. 그래서 others는 뭐와 같다. Other people. 이야기하죠? With other people. Others는 other people이 될 수도 있고, other things가 될 수도 있고, 이래. 이건 other people이겠지. And live together 함께 오세요. 자, 뭐 해라? 웃어라. 이거 무슨 뜻이야? 그리고. 그러면이죠, 이거. 웃어라. 그러면, the whole world will laugh at you. 온 세상이 너와 함께 웃을 것이다. 너 뭐 해라. 그러면 이걸 보고 뭐라고 해서 문형 플러스 엔드라고 했죠. Wake up now and you can catch the train. 지금 일어나라. 그러면 기차 탈 수 있다. 그러면 5월은 뭐였어? 그러지 않는다면. 됐습니까? 그럼 이거 뭐로 바꿔 쓸 수 있냐? If you laugh. 엔드 빼고 이제 if you laugh, the whole world will laugh with you. 그 조건문을 바꿀 수 있죠. If you laugh, 만약 네가 웃는다면 쉼표 엔드 빼고 the whole world will laugh with you. 그러니까 그래서 but the only worry is also even by 수동태 얘기했죠. 중요합니다. 그러니까 행위자 능동태로 바꿔봤고요. You will under that property to you. That's it. You will under는 현재 완료 시제에 계속 계속 놓고 봅니다. Teach A, B 얘기했죠. Teach lessons to you 할 수 있다. 설명 선생님 맞추는 거 하나도 없죠. It's not so difficult to do. It 가주어 진주어입니다. 그렇게 어렵진 않습니다. 뭐 to make a good joke on your own 하는 것 맞습니다. Do it은 뭐야 그 대동사라고 했고 뭐 계속 왔다. 그 다음에 laugh and 명령문 했는데 웃어라 그러면 뭐뭐 할 것이다. 여기 나와있는데 if you laugh the whole world will laugh with you. 여기다 end 넣으면 절대로 안 된다. 그러니까 두 개를 붙이는데 여기다 접착제 한번 바른 거죠. 두 개를 붙이는데 여기다가 접착제 한번 바른 거죠. 두 번 쓰면 안 되고요. lesson 수업 교훈 단원 그러니까 본문에서 뭐로 쓰였다? 교훈.
What did you do last lesson? 너 지난 수업 시간에 뭐 했니? Failure teaches us many good lessons. 실패는 우리에게 많은 훌륭한 교훈을 준다. Everything is divided into 10 lessons. Divide가 뭐가 될 것 같아? Divide. 나누다니까 나눠진다 이 말이지. 됐습니까? 오케이. 수고했습니다. 공부할 게 없어서 전화 보내겠죠. 빨리 와. 아니에요. 빨리 와. 아, 쌤, 며칠 뭐? 그래서. 늦게 마치고 싶은가 봐. 빨랑빨랑 하나? 쌤, 아, 민구가 자꾸 저거 뭐예요? 괜찮아, 너 지난 시간에 빨리 갔어. 안 돼. 안 됐어. 내가 지난 시간에 빨리 갔다고? 응. 20분 갔는데, 20분. 아니, 넌 네가 먼저 갔어. 아니, 근데 20분 갔는데 빨리 하고. 나도 공부해. 오늘 수업한 거 빨리 정리해, 바로. 집에 가서. 안 돼. 응가해 하겠다. 아니, 근데. 형평성이라 그랬지, 형평성. 그쪽 가서 했는지 영상. 나 빨리 쏘러. 자, 지금까지 뭐 했었는지 다시 한번 보면요. 소제목 중요하죠. 맞습니다. 그래서 how the world, why the world, 왜 이거 합니까? 왜 migrate 합니까? 겨울철이네. 왜 그렇죠. 뭐가 없어지기 때문이죠. 나 따뜻한풀에서 북쪽으로 날아가죠. 일로 와는 딱밤. 왜요? 북쪽으로 날아가죠. 그죠? 어? 아니요. 내가 북쪽으로 날아가죠. 그래서 네가 내라매. 남쪽으로 날아가야죠. 그니까 봄이 오면 남쪽으로 날아가죠. 예? 봄이 오면 남쪽으로 날아가죠, 그쵸? 봄이 오면 남쪽으로 날아가죠. 아니요. 민규가 날라. 봄이 오면 남쪽으로 날아가죠, 그쵸? 겨울이 오면 남쪽으로 날아가죠. 모든 새들이 다 그러죠? 아니요. 그렇죠. 그렇습니까? 그 다음에 얼마나 멀리 이동하느냐. 그러니까 평균, 에버리지는 얼마나 멀리 이동하는 거야, 에버리지는? 100km죠. 에버리지 평균이죠. 그러니까 근데 the most, the farthest 한 녀석은요, farthest. Hummingbird. Hummingbird은 얼마나? 3,200km까지. 어디까지? 지나가서 멕시코까지. 미국 그냥 지나가는 거죠. 그러니까 미국을 가로질러 가는 거니까. 그러니까 미국을 가로지는 거리가 대충 세로로 가로지는 거리가 이 정도 되는 모양이고. 그러니까 우리나라 한 몇 개는 들어가겠다. 그 다음에 그냥 3만 넘으면 되는 애들도 있습니다. 그러니까 그 다음 여기 자 일단 제목은 뭡니까? Do birds find their way? 오케이. 그래서 find their way 하는 뭘 묻고 있어? 방법. 그렇죠. 방법을 묻고 있는 거죠. 그렇습니까? How do they find their way? 방법. 신기합니다. 여기 보면 여러분 배워 다 알겠죠? 여러분도 신기했죠? 아니요. 안 신기했습니까? 예. 오케이, 가보겠습니다. Usually birds use the sun as a compass. 그러니까 계속해서 the sun is in different places in the sky at different times of the day. 자, 이게 뭔 뜻인지 나한테, 이 문장의 뜻이 뭔지 나한테 설명해. 방금 읽었던 문장. The sun is in different places in the sky at different times of the day. 됐습니까? 오케이. 뭐? 어? 아니, 좀 이따가. 계속해서. They use this information to decide where to fly. 그렇죠. Where to fly. 계속해서. Sets. 잠깐만. After the sun sets, they use the stars. So, 그리고 some birds use the magnetic field of the earth. 그렇습니까?
Till the earth. 이거 신기하지 않아? 오케이, 계속해서. 어더야? 어더즈야? Others use the smell of the sea for the sound of waves as a guide. Others use the smell of the sea or the sound of waves as a guide. 계속해서 amazingly, most birds follow the same course year after year. 아, year after year. 예, 네, 일단 내용 봐. 오케이. 그래서 새들은 보통 태양을 나침반으로서 이용한다. 맞습니다. 오케이. 그래서 나침반으로서가 뭐야? 나침반으로서 as a compass. 여기 빈도 부사 있죠? 빈도 부사의 위치는 일반 동사 앞이죠. 그니까. 오케이. 그 다음에 태양은 언제? 낮에. 시간대별로 어디에서? 하늘에서. 어디에 있다? 다른 위치에 있다. 그러니까 위치가 달라진다가 다른 위치에 있다. 같은 얘기죠. 그렇습니까? 그 다음에 누구는? 새들은 뭐 하기 위하여? 어디로 갈지 결정하기 위하여. 무엇을? 구한다? 이용한다. 그래서 birds use this information to decide where to fly. 어디로 날아갈지 결정하기 위하여 to decide where to fly. 그 다음에 이거 어떻게 표현했어? After the sunset. After the sunset, they use the stars. Some birds use the magnetic field of the earth. Some birds use the magnetic field of the magnetic field. 그렇습니까? 다음에 others use the smell of the sea or the sound of the waves as a guide. 그다음에 이건 뭐였더라? Surprisingly. 본문에는 surprisingly 하고 같은 amazingly. 그렇습니까? Most birds, 뭐, 같은 경우도 나오죠? Same course. 매년? Year after year. 맞습니다. 예, 내용 파악해 보겠습니다. 그래서 어떤 식으로 find their way, 길 찾는 방법 하고 있습니다. 그래서, 자, 가장 많이 이용하는 건 뭐다? 태양. 태양이다. 맞습니다. Usually birds use the sun as a compass. 나침반으로서. 맞습니다. 오케이. 그러면 이렇게 할 수 있는 이유가 뭡니까? 태양을 컴파스처럼 사용할 수 있는 이유가 바로 이 문장의 설명에 나와있죠. 이거 설명을 한다는 거고. 네. Sun is in the different place in the sky at different time. 태양은 낮에 시간대별로 하늘에서 위치. 낮에는 낮에는 어디다? 태양이 남쪽에서 떠서 북쪽으로 지니까. 자, 얘들이 어디로 가야 돼? 어느 쪽으로 가야 돼? 남쪽 가야 되지. 그쵸? 그러면 새들이 6시에 이제 또, 새들은 밤에는 안 나가린다. 그니까, 눈이 그렇게 발달되지 못했기 때문에. 그니까, 그래서 얘들은 해가 있을 때만 날죠. 밝지도 않은 거죠. 그니까, 그럼 내가 아침에 6시에 했던다 치자. 6시에 출발했어. 어? 남쪽으로 가려면 태양이 나야 어느 쪽에 있어야 돼? 그쵸? 이러고 있죠. 6시에 출발했을 때 내가 남쪽 갈라가면 태양이 나야 어느쪽에 있는 상태로 내가 날아갈 때 앞쪽에, 아, 태양 보고 날아가면 돼. 앞쪽. 아, 그렇죠. 뒤쪽. 아침에 6시에 태양 보고 날아가면 난 어디로 날아가는 거야, 바보들아. 아, 동쪽으로 날아가게 되잖아. 얘들 어디로 가야 되는데. 그러니까 옆에 두고. 왼쪽에 두고 날아가야 되는 거야, 왼쪽에. 옆에. 어? 잘못되면 올라가잖아. 뭐? 잘못되면 올라가잖아. 뭘 올라가? 아니 태양이 왼쪽에 있는 상태로 내가 날아야지 남쪽으로 날아간다니까? 그 몽숭아가 아침에 6시에 출발했는데 태양이 오른쪽에 있어. 막 나 열심히 날아. 태양이 전부 왼쪽에 추워서 쉬고 있어. 그 얘기죠 지금. 그 얘기. 어? 난 12시야. 어? 그럼 태양이 어디 있어야 돼? 내 앞에 머리 위에 있어야 되겠죠. 그래서 저녁 6시에 날고 있어. 태양이 어디 있어야 되겠어?
오른쪽에. 오른쪽에 있어야 되겠고, 그걸 얘기하는 겁니다. 누가? 대항이 있다. 어디에? 다른 장소에. 됐습니까? 내가 남쪽으로 가려면 다른 장소 어디에? 왼쪽에. 됐습니까? 하늘에 다른 장소에 있단 말이에요. 언제? 하루의 다른 시간대. 그러니까 시간대가 다르면 태양의 위치도 다르다. 6시면 동쪽에 있어. 그럼 태양이 왼쪽에 있는 동쪽으로 날아간대. 12시면 태양을 보고 날아간대. 응? 6시면 오른쪽에 태양이 있는 동쪽으로 날아간대. 그래야지 남쪽으로 찾아갈 수 있단 말이에요. 그 다음에, 그래서 저를 제일 처음에 인용한 건, The sun is a compass. 나침반은 태양의 이유로 할 수 있는 이유입니다. 시간대별로 태양의 위치가 달라지기 때문에. They use this information to decide this information에 대해서 좀 더 얘기하겠죠. This information, 이러한 정보, 이러한 정보가 뭐야? 태양이 시간대별로 다른 위치에 있다는 정보, 네. 위치가 달라지는 정보를 또 어디로 나갈지 가고 있습니다. 그 다음에 태양이 졌어. 그래서 네. 그러면 이제 뭘 사용한다? 그러니까 별들을 보고 날아가는 말이고. 근데 밤에 날아다니는 새들은 거의 없습니다. 그러니까 그 다음에 뭐 하여튼 별을 이용하는 뭐 예를 들어 사람 같은 경우에는 북쪽을 찾기 위해서 북두칠성이라는 별을 뭐 북두칠성 찾는 방법이 뭐야? 제일 편한 일본자의 국자같이 생긴 거. 그렇죠. 그걸 찾은 다음에 이렇게 손으로 이렇게 하고 손으로 이렇게 하면 이 뭐 각거리가 나오죠. 각거리 해고 뭐 7배면 이런 것 같은 그렇게 밝지 않습니다. 그래서 그렇게 밝지 않은데 그렇죠. 그렇지 않겠죠. 그런데 얘들은 이제 하여튼 뭐 남쪽에 있는 자기들이 알고 있는 별이 있겠죠. 남쪽에 북극성 보고 날아가면 안 돼. 북극성 말이다. 북극성 반대로 가야죠. 북극성 반대쪽에 별이 하나 있겠죠. 그 다음에 뭐 남십자성 이런 거 뭐 우리는 못 봅니다. 남십자성은 남반구에서만 보는 거고 호주 이런 애들은 호주나 남반구에 있는 애들이 북극성을 볼 수 있겠어? 북극성 있어야 되는데 그래서 뭐 저쪽 남반구 갔을 때는 남십자성을 보고 이렇게 찾기도 하죠. 하여튼 그런 거. 그 다음에 선버즈 얘들이 몸 안에 뭐가 있단 말이야. 이 Sunbirds use the magnetic field of the earth. 몸 안에 뭐가 내용이 있다? 예? 몸 안에 뭘 느낄 수 있는 기관이 있단 말이에요. 자기장을 느낄 수 있는 기관이 있단 말이에요. 그니까, 그것을 이용할까? 우리는 없어. 우리는 자기장, 우리 가만히 눈 감고 북쪽이 어딘지 알 수 있습니까? 없잖아. 그래서, 근데 얘들은 눈 감고도 북쪽이 어딘지 알 수 있는 기관은, 감각기관은 그런 자기장을 느낄 수 있는, 우리 바람을 느낄 수 있습니까? 네. 그렇죠? 우리는 뭐 차가운 거 더 우리는 다 느낄 수 있죠. 근데 얘들은 우리가 상상하지 못하는 거예요. 우리가 경험하지 못했고 자기장을 느낄 수 있다는 거예요. 그러니까 자기장을 느끼는 뭔가 몸에 뭐 마치 눈이나 코처럼 감각기관 중에 우리는 이런 거 없지만 자기장을 느끼는 감각기관이 있고 그걸 이용한다. 그 다음에 이제 또 다른 애들을 뭘 이용한다? Smell of the sea. 바다 냄새. 그렇습니다. 바다 냄새. 그러니까 자기가 가는, 그러니까 남쪽으로 가려 그러면 남쪽으로 가는 도중에 바다가 있었겠죠. 여기 그러니까 바다 냄새 나는 쪽으로 가면 남쪽에 나오는 그런 경우를 이용하는 거죠. 그러니까 그 다음에 또 뭐 마찬가지 뭐 후각이 발달 안 됐으면 청각이라고 발달돼 있으면 뭐 소리 바다 소리 파도 소리 듣고 귀가 엄청 좋죠. 개처럼 귀가 가는 거죠. 그러니까 자기가 가야 하는 남쪽 방향에 바다가 있기 때문에 이런 소리가 들리겠죠. 이런 걸 이용하는 애들도 있다. 아? 근데 놀라운 거는 얘들이 어떻게 가더라? 그러니까 뭐 우리가 뭐 바다에 그러니까 만약에 예를 들어서 내가 뭐 감각기관이 엄청 발달돼서 뭐 바다 냄새를 맡을 수 있다고 쳐도 내가 매년마다 똑같은 길로 갈 수 있겠습니까? 조금은 달라질 수도 있겠지. 근데 얘들은 어떻잖아요? 똑같은 길로 따라가는 거야. 그래. 어? 그만큼 감각기관이 엄청나게 발달돼 있기 때문에 아주 미세한 차이고 얘들이 다 느낀단 말이야. 똑같은 길로 가는 거예요. 하늘에 무슨 뭐 표시가 있습니까? 없잖아. 그래서 그런데도 똑같은 길로 간다. 그런 점이 어떻다? 놀랍다. 그니까, 제가 찾는 방법 첫 번째 뭐? 가장 일반적이고, 태양. 그 다음, 스타. 별. 이렇게 해가지고 나는 당연히 안 보이는 거. 그 다음 뭐? 자기장. 그렇죠. 자기장을 느끼는 우리가 알 수 없는 거. 그 다음에 뭐? 바다의 냄새, 바다 소리, 이런 것들이야. 그 다음, 놀라운 점은 똑같은 길로 간다. 자, 그렇다면 첫 번째 문장에서 눈여겨봤고 Usually birds use the sun as a compass 에서는 뭐가 보여? As a compass
에즈에 대한 얘기 좀 해주면 되겠죠? 그 다음에 더 선을 주어로 바꿔주세요. 좀 이따가 더 선을 주어로 바꿔주세요. 네? 그거 배웠으니까요. 그 다음에 태양이 있다. 어디에겠어? In different places. 뭐 in the sky는 안 중요하고요. 언제? 언제? At different times of the day. 그렇습니까? 하루 중에 다른 시간대. 언제 하루에 다양한 시간대. 그다음에 이건 어디에 in different places. 예. 뭐 한다? 있다. 뭐가? 그 다음에 뭐 전치사 정도 알아주시고요. 그 다음에 they use this information. This information을 우리말로 좀 여기다 얘기해주시고, 그 다음에 to decide 보이시고, where to fly 보이시죠? 그 다음에 after the sun set의 다양한 의미 좀 얘기해주세요. After the sun set. 그 다음에 they use the stars. 그 다음에 some birds use the magnetic field. 뭐 이거는 뭐 새로운 단어죠. 이렇게 필드 없는 필드의 다양한 의미도 얘기했어요. 그러니까 others use the smell of the sea or the sound of waves as a guide, as a compass 이 말이죠 이게. 그러니까 이 글에서 가이드하고 컴퍼스하고 같은 의미로 쓰이고 있죠. 그러니까 오케이 amazingly 연결합니다. 연결어. 아, 이런 건 얘가 어디 들어가겠니? 이런 거 많이 된다 했죠. Amazingly. Most birds가 뭐 한다? Follow 한다. 무엇을 follow 한대요? Horses. Year after year. 다른 표현 뭐가 가능한지. 자, 자 들어가서 더 선을 주어로 바, 아, 일단 as의 다양한 의미 중에서 여기에서의 as의 의미는? 뭐뭐로. 그렇죠. 뭐뭐로써 이 말이고요. 이외에도? 뭐뭐 같은 뭐뭐가. 그게 이겁니다. 뭐뭐처럼. 그러니까 뭐뭐로써 뭐뭐처럼. 베리. 어? 베리. 베리의 의미가 있다고? 베리? V-E-R-Y? S가? Because. 또? When이나? While. 아, 이거 다 배운 거 아니야? 이거? 이거 말 안 했습니다. 제일 먼저 배운 거 as tall as you 할 때 as 됐습니까? I am as tall as you 뭐뭐처럼 뭐뭐만큼 뭐뭐로서 방식 난 키가 큰데 어떤 방식으로 키가 크다? as you 너와 같은 방식으로 너처럼 너만큼 이뜻 됐습니까? 그 다음에 왜 because 뭐뭐이기 때문에 내가 이렇게 된다 여기서는 뭐뭐처럼 됐습니까? 그 다음에 더, 다, 여기에 전치사. In different places, at different times. 그니까, 저는 뭐 하루 중에서 할 땐 of the day. 하겠죠. 하루 중에서 다양한 시간대에, 언제, 하루 중 다양한 시간대에, 어디에 다양한 장소에 뭐 할까. 오케이. 그 다음에 더 선을 주어로 바꾸면, 일단 유즈는 좀 귀찮으니까 빼놓고. The sun is used as a compass by birds. 그니까. 잘 알고 있네요. This information 우리말로 설명해 주세요. 하루 종일 해가 있는 위치가 사라진다. 나라는 정보. 그러니까 투부정사의 명 정보. 명. 오케이. 명소. 응? 명 아니면 형 아니면 무조. 네. 그래서 왜 그런 거예요? 하는 법. 결정하는. 결정하는 거. 그들은 이 정보를 사용한다. 어디로 날아갈지 결정하는 것. 그들은 뭐 한다? 그들은 이러한 정보를 이용한다. To decide where to fly. 어디로 날아갈지 결정하기 위해서. 정보를 이용하는 뭡니까? 의도를 얘기하고 있죠. 어디로 나갈지 결정하기 위해서. 부사형 보면 부사형과 in order to decide, so as to decide. 뭐? 그다음 여기 또 투부정사네. 여기 형부.
뭐? 생각할 정명 아니에요? 네, 생각할 시간이 필요하고 당연히 명이다. 이리 와. 아, 왜요? 쌤, 생각할 시간이 필요해. 아, 그래, 이리 와봐. 내가 이리 와봐. 응? 응? 의문사 플러스 투드는 항상 명사의 용법이라고 했어, 안 했어? 아이, 너는 그걸 떠올릴 시간이 있어. 몇 번을 얘기했는 거야? 뭐로 바꿔 쓸 수 있다? Where they should fly. Where they should fly. 그들이 어디로 날아가야 안 좋은 건 다 한단 말이지. They use this information in order to decide where they should fly. 그들이 어디로 날아가야 할지 결정하기 위하여. Birds use this information in order to decide where they should fly. 그들이 어디로 날아가야 할지 결정하기 위해서 이러한 정보를 이용합니다. 이거 자 계속해서 others use 뭐 some birds use the magnetic field 필드 아 셋의 다양한 의미 하기로 했죠. 셋의 다양한 의미 여기서 뭔든 지다 태양이 지다 뭐 맞춘다 맞춘다 설정하다 또 한 묶음 세트 세트구나 선물 세트 명사로서는 한 묶음 그러니까 그다음에 알람 같은 것을 설정하다 설치하다 그다음에 태양이 지다 그러니까 태양이 진 이후에 they use the star some birds use the magnetic field 필드의 다양한 의미 여기서 뭐 장 영역 그렇습니까 자속이 자속의 힘이 미치는 영역 그렇습니까 그걸 장이라고 한다. 방송 맞다 쓰죠. 또 무슨 뜻이 있습니까? 평면. 아, 평면. 평지? 원. 그렇죠. 평지. 아, 원? 평원. 평지, 들판, 평원. 또, 분야. 나 이러한 분야에서 내가 제일 디스 필드에서 내가 베스트야. 진짜. 필드, 영역. 어, 학문의 영역. 그니까, 그 다음에, 밭. 논밭. 논밭. 됐습니까? 그 다음에, 여기 있는 건 장, 영역. 맞습니다. 그 다음에, magnetic field. 그러니까, 얘는 형용사야, 명사야, 부사야. 명사. 얘를 꾸며주는 형용사죠. magnetic. 요렇게 생겼으면 다 형용사 아닌가? 그쵸. 아티스틱이 뭐야, 아티스틱. 예술적인. 그니까, magnetic. 자석의 필드를 꾸며주는 형용사. 그러면 명사형은 뭐예요? 자석은 뭐야? 자석 magnet net magnet 자석 magnetic 자석 V 자석 그리고 others use the smell of the sea 스멜 뭐 냄새죠 그 다음에 as a guide 뭐로써 가이드로서 안내자로서 as a compass로서 자 웨이브의 다양한 의미 파도 파도 또 파도 파도 서핑? 서핑? 아, 네. 손을 흔들다 펄럭거리다 파도 웨이브 굿바이가 뭐야 웨이브 굿바이 손을 흔들면서 나쁘게 이상하다 흔들다 파도 흔들다 쉐이크 핸즈 구원 웨이브 웨이브 이렇게 하는 거 웨이브 그니까 뭐 이렇게 하는 거 웨이브 그니까 파도 그니까, 그렇게 보고 재밌어? Amazingly, 눈 뜨시고, 놀랍게도, 바꿀 수 있는 건 surprisingly. 그니까, amazing은 뭐 뜻이야, amazing. amazing은 뭐 뜻이야? 놀랍게 만들다. amazing은 뭐 아니야? 놀랍게도, 그럼 amazingly는 뭐 아니야? 놀라운. 그래서 놀라운이 놀라운 어메이징의 뜻이 뭐야 어메이징 놀라게 하다 네. 어메이징 놀라게 하는 어메이즈드 놀란 어메이징글리 놀라게 놀랍게도 뭔가 이러한 사실이 여러분들로 하여금 이러한 놀라운 생각이 들도록 만들어
아니면 이러한 사실이 놀라움을 느껴 느끼게 하니까 여기 ing에다가 부사형 ly 부사형 ly 붙였다고 놀라게도 year after year 같은 표현 every year each year 됐습니다. 매년마다 every year. 자, 그 다음에 이제 여기에 중요한 거 하나 설명할 게 있는데요. 뭐냐? 예. 뭐 얘기해봐. 뭐 얘기해봐. 썸 그 다음에 other 그 다음에 기어도 마지막. 하나도 안 돼. Some another the other. 어우 그냥 뭐가 진짜. 너 마지막에 언어들이라 했잖아. 뭐 중간이라 했잖아. 뭐 승리하지 마. 와, 마지막이라 그냥, 했어. 쌤 제가 중간이라 했죠. 아니 중간이라 했어. 이게 마지막으로 했거든. 누가 되었어? 받았어요. 쌤은 배웠죠 학교에서. 자 공이 두 개 있다. 하나 빨갛고 하나 파랗다. 네. 빨간 거 파란 거. 그럼 I have two balls. 나도 있습니다. 두 개 다 얘기해야 될 거 아니야. I have two balls. 빨간 거 먼저 얘기할까요? 써봐, 이제. 네. 공이 두 개 있는데, 한 개는 빨갛고, 한 개는 파랗다고 얘기한다. I have two balls. One is red. The other is blue. The other. 제발 좀 잘 들어! The other 하면 더가 붙으면 더 이상 얘기할 거 없다. 마지막 거 얘기하겠다 이 뜻이라고. 그래서 I have two balls. One is red. The other. The other 하면 더 남은 거 없다는 얘기야. 더가 붙으면 The other is blue. 그럼 공이 세 개가 있는데 한 개는 빨갛고 나머지 두 개는 파래. 그래서 그러면 I have three balls. One is red. Other is another is red. The others are blue. The others. The others. 더가 붙었어. 더 할 거 있단 말이야. 어떤 얘기야? 없단 말이야. The others. 공이 세 개 있어. 빨강, 초록, 파랑이야. 그래서 자 그러면. My three balls, one is red, another is green, yeah. The, other is... the other is blue. 마지막으로 하나 얘기하겠다. 이거야. 그러니까 더가 붙으면 다 얘기하는데 마지막이라고 더. 그래서 the other. 자, 그럼 이거 있고, 그 다음에 뭐가 있냐. 학교에서 좋아하는 과일 설문조사 같은 거 했어. 아니면 좋아하는 스포츠 설문조사 했어. 뭐 축구가 좋아, 야구가 좋아. 나는 뭐 특별히 좋아. 난 스노우보드가 좋은데 그런 거 아니야. 그러니까 그러면 스포츠 종류가 워낙 많으니까 설문조사를 했으면 막 뭐 되게 막 잘 구려하고 많은 거 아니야. 응? 이럴 때 전부 다 얘기해 줄 순 없고 대표적인 거 한 두 개 정도 얘기하겠다. 어? 어떤 애들은 축구가 좋고요. 또 뭐 야구가 좋다는 애들도 있고요. 아직 얘기 안 한 애들 남아있어요. 이런 느낌일 때 뭐라 그런다? Some others. 여기다 더를 안 쓴다고. 뭐, 아니, 얘기 안 한 부분이 있습니다. 그래서 이때 뭐 쓴다고? Some others 쓴다고. 그니까, 그니까 지금 길을 찾는 방법을 설명하고 있죠. 그니까 지금 뭐라 그러냐, 뭐, usually. 대부분은 이제, 어? 왜 그러냐면, 이렇기 때문에. 그 다음에, 뭐, 이게 여기, 여기까지 그 얘기, 태양을 쓰는 얘기 여기까지 나왔고. 그 다음에, 태양이 지고 나면, 태양을 이용한다. 여기까지 같은, 방법인데 뭐 낮일 때하고 밤일 때 그런 다음에 여기 뭐 나왔어? 여기 썸 나왔죠? 그쵸? 썸 나왔던 건 길을 찾는 방법이 이거 말고도 얘기하는 부분이 남아있단 말이야. 근데 이 책에 다 씻기가 어려우니까 뭐라고 그랬어? Some birds use the geography of the earth, others. 그래서 뭐 얘하고 얘하고 뭘 이루고 있다? 짝을 이루고 있는 거 짝을. 그니까 여기 얘기야 여기에 the others가 만약에 붙으면 나머지는 전부 이렇다는 얘기가 된단 말이야. 그니까 근데 여기에 더가 안 붙었다는 얘기는 이런 애들도 있고 그 다음에 책이 양이 책에 계속 다 얘기할 수 없으니까 아직 남아있는 것도 남아있어요. 그래서 이걸 뭐 한다? Some others 구조라고 한다. 됐습니다. 만약에 더 이상 설명할 게 없다면 여기다 뭘 쓴단 말이야?
그렇죠. 더를 쓰는데 그게 아니라면 남아있, 아직 쓰지 않은 게, 책에 실지 못한 게 남아있다는 얘기로 더를 쓰지 않고 some others 구조. 오케이. 됐습니까? 오케이. 여기까지 하고요. 나머지는 다음 시간에 이어가도록 하겠습니다. 됐습니까? 수고하셨습니다. 누굴 보니 땅은 뭐 공부했어? 시간을 수업적인 자료로 빨리 차를 타고 오게 되고 와 시간을 공부해 내일 10시 됐습니다. 국어 단어 공부해와 클래스 카드에 국어 단어 공부해오라 치과네요? 응? 치과네요 뭐라고? 치과네요 네 여보세요 너 뭐 말해요? 되게 막 국악 단어 공부하는 거 애들이 갑자기 슬퍼하네.